เทศน์มื้อนี้เรื่องกอพญานกเอี้ยง ก็เลยสิได้ยกระดับให้พระเดชพระคุณท่านแต่ละรูปแต่ละองค์ได้สมมุตินามรับตำแหน่งหน้าที่แทน เป็นหญิงก็ทำหน้าที่แทนผู้หญิง เป็นชายก็ทำหน้าที่แทนผู้ชายเนาะ มันจั่งละเอียดเนาะพ่อเนาะ ดังจะสมมติเป็นบทบาทพระคาถาว่า ปุระโต ธัมมาสาสะเน นิสินนัง สะมะนามิ สมมติให้พระเดชพระคุณท่านพระอาจารย์ผู้เพิ่นนั่งอยู่ตรงยกหน้าอีพ่อนี่แหละ อ่ำต่ำอยู่คือบือตกรถนี่อีพ่อ พระเดชพระคุณท่านพระอาจารย์ บ้านเฮาเอิ้นติดปากติดคำ พระอาจารย์สุภมงคล คำหมากใหญ่ สุภมงคล ปากแดง เด้อแม่เด้อ เห็นบ่ ปากแดงใจวาย เห็นบ่น่ะแม่ เรียกตามสัญญาบัตรพัดยศของเพิ่นก็คือพระเดชพระคุณท่านพระอาจารย์พระครูสุภัทรประชานุกูล ปัจจุบันดำรงตำแหน่งเป็นเจ้าอาวาสอยู่ที่วัดป่านิโคทาราม เด้อแม่เด้อ บ้านหน้านิคม ตำบลโนนศิลา อำเภอโนนศิลา จังหวัดขอนแก่น ไปนี่ไปหั้น ไปหั้นก็ฮอดซ้ำอีพ่อ เป็นดาราอีพ่อเอ้ย วิทยุโทรทัศน์ออกเมิด ซีดีก็ออก ยูทูบก็ออกอีพ่อ ออกมาแล้ว ขนาดออกฮอดตู้เย็นอีพ่อ ออกฮอดแอร์ คือว่าจั่งซั้น บ่ออกบ่ได้แอร์นั่น เพราะว่าเพิ่นฮ้อนเป็น บ่แม่นออกมาเทศน์ ออกมาผิง ผิงเย็นว่าซะต่อไป นั่นเห็นบ่ ตั้งเฮียงข้างอยู่น่ะ ไปไสก็ไปด้วยล่ะ แอร์ เป็นคนอ้วนฮ้อนเป็นอีพ่อ แต่ว่าก็บ่ได้เดือดร้อนนำพัดลมญาติโยม จั่งพวกผู้ข้าว่าจั่งฮ้อนแหน่ พัดลมมาด้วยล้วนล่ะ มื้อนี้ให้เพิ่นรับตำแหน่งแสดงหน้าที่หยัง หน้าที่หลักๆ หน้าที่เอกๆ โทๆ ของเพิ่นก็คือหน้าที่ของคุณแม่ เฒ่าแม่ใหญ่นกเอี้ยงเด้อ โยมยายนกเอี้ยง เป็นคนเฒ่าแก่ในบ้านในเมืองผู้หนึ่งละ ว่าซะต่อไป คุณแม่นกเอี้ยง บ้านใกล้วัด วัดติดบ้าน ขอถวายหน้าที่นี่เด้อ ขอหน่อยเด้อ เอาองค์ปฏิบัติผลัดกันไป พุ้นอีพ่อพุ้นนั่งอยู่พุ้น กำลังหนุ่ม กำลังแน่น กำลังห้าว กำลังหัน พาลูกพาหลาน เป็นลูกชาย เป็นลูกศิษย์ลูกหา หัวแก้วหัวแหวน หลวงพ่อพระครูสุภัทระ หลวงพี่ธนากร ญาณโมลี ปัจจุบันนี้ก็พำนักพักอยู่ที่วัดนิโคทาราม อยู่นี่ละอีพ่อ เทศน์อยู่สำนักนี่ สำนักมงคลธรรม คณะเทศน์ของเพิ่น เป็นนางเอกประจำ พระเอกก็ได้ เอาได้หมด ลงว่าลูกแม่นี่แล้ว ว่าซะต่อไป เป็นนักเทศน์แล้วต้องรับให้ได้หมด มื้อนี้สิมอบหน้าที่แทนผู้หญิงคนหนึ่งเด้อล่ะเด้อ เป็นลูกสาวของแม่ใหญ่นกเอี้ยง ชื่อว่าสาวนกแก้ว คันแม่นหนังกำมะลำให้เป็นนางเอกเด้อล่ะเด้อ เอา แม่ก็เป็นนก ลูกก็เป็นนก แม่นกเอี้ยง ลูกนกแก้วเด้อ มื้อนี้ซุมนก ว่าซะต่อไป อันนี้มนต์พระเดชพระคุณพระอาจารย์ทั้งสองรูป ประคับประคองแสดงธรรมให้โยมพ่อโยมแม่เพิ่นฟังจนจบเรื่อง ยังอีกองค์หนึ่งบัดนี้เนาะอีพ่อเนาะ เดี๋ยวหาทางพุ้นก็คือสิว่าแม่นดอก คือก็สิเป็นผู้ข้านี่ล่ะ ผู้เว้าอยู่ว่าเซานี่ล่ะ ผู้ข้านี่แม่นไผ ไม่บอกปล่อยให้งง ฮู้จักตั้งแต่หลวงพ่อพระครูก็เอาล่ะ อีแม่ล้นหลามแล้วล่ะเนาะ สิบอกอยู่ดอกว่า สิบอกในหน้าที่ของเจ้าของรับมื้อนี้เป็นพระ เป็นพระหยัง ชื่อว่าญาคูง่อง ลูกพ่อใหญ่ทองหัวแหล่ บ้านนาแก อำเภอลี้ อีพ่อบวชมาแล้ว 25 กว่าปี บ่เคยสึกจักเทื่อ มื้อนี้มาเข้าในเรื่องนำเพิ่น ว่าซั่นต่อไป เรื่องราวสิเป็นจั่งใด โยมพ่อโยมแม่ให้สดับรับฟังไปเด้อแม่เด้อ เอา ผู้ลางคนก็ว่านี่มันบอกในต่อซื่อนั่นก็ได้ บอกอยู่ บอกก็ได้ ยามใดผู้ละเทศน์ดีจั่งสิบอกเด้อแม่เด้อ คันเทศน์บ่ดีเด้ คันเทศน์บ่ดีก็บ่กล้าบอกแล้ว คนก็แฮ่งขี้ร้ายเนาะแม่เนาะ พุ้นละ คันจบเรื่องก็สิมาลุ่มมาต้วยติ พอได้กล้วยกับบักพร้าวนำเพิ่น ก็สิลงธรรมาสน์ทวน นี่มาเด้อขวัญเด้อ เอาละ ตั้งอกตั้งใจเอาตีฆ้อง บัดนี้มุ่งจักบาดนี่ เข้าเรื่องเข้าราวแล้วบัดนี้เนาะ บัดนี้อาตมาภาพผู้ได้รับเอาซึ่งหน้าที่ของท่านสมภารวัดชื่อว่าญาคูง่อง หน้าที่นั้นก็เวียนวัดผลัดมาถึง เพื่อไม่เป็นการเสียเวลา อาตมาภาพก็จะจับสำเนาเคราสำนวนทวนบทพระประโยคของตน เป็นคำกลอนภาคอีสาน เอา เว้าก่อนหมู่ ยาวก่อนหมู่ ลงก่อนหมู่เนาะแม่เนาะ อดสมบทสาฟังผู้ฮ้ายซ้ำพ่อผู้เพิ่นดีได้แม่เด้อ มาประดับขอธรรมาสน์ให้เพิ่นซื่อๆ ผู้ข้าเนี่ยบ่รับบ่รองดอก จั่งใดก็ได้ ได้บุญวาสนาบารมีสูงละ ได้มานำเพิ่นก็ได้เนาะแม่เนาะ บัดนี้ นี้ขอประกาศรายงานตนเบิ่งก่อนเด้อ โอ้ยน้อแม่ ให้ทุกคนรู้จักฉัน ผู้สิมาแสดงแล นี่ละเด้อจารย์สำรองแถม บ่สิบ่บอกชื่อหลุยไปจ่อยนะแม่ อ้าวน้อแม่ นี่ละเด้อจารย์สำรองแท้ บ่ปลอมแปลงแม้แต่น้อย น้อแม่น้อ สำรองจริงดอกชื่อข่อย แต่เดิมครั้งดอกก่อนมา หนึ่ง ชื่อสำรองดอกจ้า ย่อมาจาก จสร เด้อแม่เด้อ จสร ย่อมาจาก จารย์สำรอง บ่แม่น จสร้อย อ้าวน้อแม่ สำรองเด้อนามข่อย แต่เดิมทีพ่อแม่แต่ง โยมแม่เอ๋ย จารย์สำรองคนผิวเนื้อดำแดง บอกแกงแกงโลดดอกข่อย บ่อำอึ้งดอกหนึ่งสองหนึ่ง การเทศน์เสียงน้อพี่น้องมาชิมมาพ่อปานกลาง เสียงบ่จาง เสียงบ่ใส ก็แต่ว่าพอฟังได้ อันโยมพ่อโยมแม่บ้าน น้องว่าสีชมพูสนใจ เชิญจะฟังทางนี้ คันโยมชอบของนี้ เชิญทางนี้สิพาเที่ยว โอ้ยน้อแม่เทศน์มื้อนี้ สลึงบาทหลานทั้งสามบ่ขอเกี่ยว น้อแม่น้อเทศน์มื้อนี้ 20 บาท หลานทั้งสามก็บ่เกี่ยว จำไว้ได้แม่เด้อ มาซอยบุญซอยงานเนาะแม่ บ่เกี่ยว บักพร้าวลาวตาลมื้อนี้แล้วแต่สิให้ คันให้ก็เอา อ้าวน้อแม่เทศน์มื้อนี้ 50 บาทก็ไม่เกี่ยวนะจ๊ะ ขออย่างเดียว ว่าแต่มีแบงค์ โอ้ย ขาดซะเนาะลิ้นนี่เนาะ สำรองข่อยหนึ่ง เมื่อยบ่เป็นแล้วกำว่าศรัทธาโย โอ้ย น้อ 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 เอามาบัดนี้สิโง่มาดักเข้าเรื่อง น้อแม่น้อ ประเดี๋ยวก่อนย่อย่อ ขอให้รู้ดอกเรื่องนำ นี่ คุณโยมเอ๋ย ในมื้อนี้ เดี๋ยวเห็นเมฆหมอกฟ้ากันมัวมืดบังหมดดอกแลเยิม นี่ อดที่สนละวนใจ ปวนเหลือไทยบ่มีได้ ย้อนเวไนยนี้ก่อนเสีย โอ้ย กิเลสาดอกหุ้มห่อ น้อโยมแม่ น้อโยมพ่อ พ่อปานเมฆก่อกัง บ่มีไม้กันบังไว้ ดอกมืดมน นี่ ต่างกะจมบัง บังแม่น้ำเสโอคา โยมแม่เอ๋ย ผู้สนใจในธรรมะ คันพระพุทธองค์นั้นมีน้อย บ่ยอมกินตานอ้อย เมาแต่ก้อยบ่ทันแซม หนอแม่หนอ และบ่เห็นดอกปองทาง เลยโดนบ่วงดอกยักษ์ของ มาบัดนี้แม่ใหญ่เอ๋ย ดูราสาธุชนผู้ที่คิดอยากพ้อเนื้อตอนดอกของจริง แม่ใหญ่เอ๋ย เทศน์เรื่องนี้บ่ได้อิงธรรมะ ให้หมู่โยมดอกฟังไว้ พอกวีประพันธ์แล้ว พอกวีอาจารย์ข้า สิพานำเข้าเยียน อ้อยเด้น้อ เพียรพยายามต่อตั้ง สิเห็นมองปองขนาน จั่งว่าดูก่อนท่าน ผู้ความโลภเข้าสิงใจเด้อโยมเด้อ ผู้หลงใหลในสมบัติกันสิ่งของที่มีไว้ ผู้ไม้ข้างห้องมีสองสามน้อ อยากมีสี่ ผู้เมืองพ่อบ่มี ผู้เอาอยู่เรื่อยเรื่อย บ่ยอมวางดอกปล่อยเพลิงนี่ ปล่อยฟังก่อนเด้อ บ่แม่นข่าวดอกลวงหู บ่แม่นคู่เหลี่ยมตา ตอนพญาดอกทั้งสิ้น ผู้มีศีลท่านนั้นนะ อภัยกันน้อไว้ก่อน น้อโยมพ่อผู้มักน้ำไต่ตอน โปรดสงบเงียบนิ่ง อย่าแซวเบิ่นดอกเสียง เรื่องกอไผ่ย้ายนกเอี้ยง ถือเป็นเรื่องมีคติ เจ้าหัวล้านจานสำรอง แรกปฐมแต่ตอนต้น แม่ใหญ่เอ๋ย ในมื้อนี้ สมมติตนของข้า เอานำมาน้อสวมใส่ เป็นสมภารอยู่วัดไต แม่ใหญ่เอ๋ย เป็นสมภารน้อวัดไต ให้โยมได้ ว่าจิกเอาแล้วกำวางสัตว์ทาอยู่ โอ้ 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 โอ้ย อินนาน โอ้ โอ้ย เอียน้อย โอ้ย น้อมน้อม อ้าวน้อแม่เว้าสาทอฮอดหม่องเว้า ฮอดหม่องเล่าไขขันขะโยมเอ้ย นี่ สิว่าเป็นสมภารยากกะใจเอาเหลือหาย แม่ใหญ่เอ้ย ยามสบายเพียงหน่อย บ่มีเลยพอไง โอ้ยเด้อน้อ เถือกผู้ใดจังสิหัว โอ้ยน้ำไก่จังสิเห็น นี่ บ่แม่นยากเล่นเล่น เพราะปานลมตกตุม น้อแม่น้อ เอาใจโยมเอาใจพระเอก ปองจัวดอกหัวเด้อ ยากเป็นเกือเป็นล้าน ยากเป็นแสนดอกเป็นหมื่น ยากบ่มีแนวเลื่อน ทุกข์บ่มีบ่อนเบา มันสุมเข้าอยู่สัววัน นี่ ว่าแม่นสุดท้อนั้น ซ้ำเท่าปันตาฟาง บางกฎเกณฑ์เข่งหลาย ฝ่ายพระเณรกะซังสาม บ่จักนำมาเว้า โพดหลายอันน้อพันสิ่ง น้อแม่น้อ เป็นความจริงอ้อยต้อย มันแสนยุ่งอังสมอง หาลังเทียพวกลูกน้อง เฮ็ดนอกเขตหลักการแม่ใหญ่เอ้ย โยมคติสมภารว่าอยู่เฉยดอกเลยนิ่ง แม่เอ๋ยแม่ สิ่งบ่ดีทั้งกาย ถมเข้ามาทั้งดาษเดือน พองถืกโยมเบาเพื่อนมันแสนเศร้า ก้าวมา โอ้ย คุณโยมเอ๋ย อาตมานี่ก็ชื่อว่าญาคู่ง่องเด้อโยมพ่อโยมแม่เด้อ ลูกพ่อทองหัวแหล่ บ้านนาแก อำเภอหลี บวชมาแล้ว 25 ขวบปีพรรษาเลยล่วงเข้า มันแสนยุ่งอังสมอง มา คันอยู่ไปอยู่มาก็ว่ามันโดนแล้วก็คิดอยากสึกขาลาเพศนำเขาเจ้าอยู่นั่นละ หาจั่งหนึ่งก็ได้โยมแม่ หั้งแต่ว่าคันอยู่ไปอยู่มาบ่คือจั่งเฒ่าลง เฒ่าลง อันใดก็สร้างก็แปลงแล้ว จักผู้ใดสิอยู่ถ่าอยู่ครอง โบสถ์ก็เฮ็ดแล้ว กุฏิหลังน้อยหลังใหญ่ก็เฮ็ดแล้ว ศาลาก็กำลังเริ่มก่อ พ่อใหญ่แม่ใหญ่ นี่ล่ะก็สิสึกบ่ได้ก็ได้ผู้ข้า ตื่นขึ้นมาเมื่อใดเมื่อใดก็คิดหาตั้งแต่แนวสิมาสร้างมาแปลง เอาไปเอามากวนนำพี่กวนนำน้องชาวบ้านของเจ้าของพาสร้างศาลาแม่ใหญ่ ก็เป็นฮูปสิแล้วอยู่ตั๊วล่ะ แต่ว่าปีนี้ปะตกมาฝนแล้งก็เป็นฮูป เว้ากับผู้ใดก็อวยหน้าไปทางข้างหน่อยหนึ่ง ก็เลยสิพาพี่พาน้องออกหาบิณฑบาตตามบ้านอื่นเมืองไกลบ้านพี่เมืองน้อง แล้งในสิมานี่สงกรานต์สิพายกซอฟ้าว่าซั่นดี เงินบ่มี คันไปหาทางอื่นพวกนั้นก็ว่ายาก พ่อใหญ่มัคคทายกก็ว่าไปบ่ได้ มาบ่ง่าย อาศัยพี่น้องทั้งผู้หนุ่มผู้แน่นก็ว่ายากนำสิไปหาเงินหาทอง กวนมันอยู่บ้านเจ้าของนี่แหละว่าซั่นดอกเนาะ เอา พี่น้องบ้านหนองบ่าสีชมพูเอ้ย เดือนเมษานี่สิพายกยอดซอฟ้าเด้อ บุญฉลองศาลาใหญ่เฮา ผู้ใดอยากเป็นเจ้าภาพก็ซอยกันเด้อ แม่เด้อ ผู้ละ 10 ผู้ละ 5 ตามกำลังศรัทธา ตามใจบ่ได้ว่า นี่ล่ะ อันผู้ข้าเอิ้นบ่เซาจั่งซี้ ประกาศใส่เคียง อีพ่อ เสียงมาแต่ทางพุ้น เพิ่นเปลี่ยนชื่อให้ เฮ้ย คันเป็นแบบนี้ ชื่อว่าญาคู่ง่องเด้อ เปลี่ยนให้ลาวโลดพะนะ ก็ง่องแหละเนาะ บ่ง่องจั่งใด ว่าซั่นสิขูดพี่ขูดน้องปานนี้บ่ มื้อนี้เอามานำเด้ มื้อนี้ ง่องๆ ง่องนี่ มาขูดผู้นั้นขูดผู้นี้เด้อแม่เด้อ ระวังให้ดีเด้อ คันผู้ใดลืม ก็ไปเอามาใหม่ซะก่อน บ่เซาสิจากดอก เมื่อท่านสมภารวัดได้นั่งบ่นรำพันถึงสิ่งของที่ได้กระทำมาอยู่ที่วัดของตน หลังจากนั้นก็ได้นั่งอยู่ที่บนกุฏิ ด้วยความคิดไปต่างๆ นานา ก็มีในกาละบัดนั้นแล บัดนี้อาตมาภาพจักได้ดำเนินหน้าที่ของนางสาวนกแก้ว สืบต่อไปเป็นทำนองสรภัญญกถา มีเนื้อในใจความว่า บัดนี้ บัดนี้ ส ส คน เว้าต่อบ่อนขยาย อันตมาผู้รับบทลูกสาวของยาย อยเอียง เป็นคนเถียงคนต่อกับมารดาในบางเทื่อ โยมแม่เอ๋ย หากว่าแม่เฮ็ดเสีย ลูกสาวคอยตอบต่อ เอาไอ้เพื่อดีเด้อ เนื่องจากแม่หลานนี้เป็นคนรอบรอบพังเด้อ สร้างปัญหามัวหมองอยู่บ่เศร้าเลิงเลื่อย เมื่อยนำลาวกลับบ้านนั้น ทางสั่งลาวกะบางพอง โยมแม่เอ๋ย เฒ่าบ่อยู่ตามของว่าแม่นมีทอนี้ เต็มที่ข่อยผู้ลูกสาวเด้อ ยุพะเนนให้แตกลาว ทั้งโกกข่าวสารพัด เฮือนอยู่ติดกับวัด บ่แต่งทานพอคังแน่ แม่ของนางสั่งพะเนนวัดใต้ ไปวัดเหนือจนคนซา พี่เนนมาแผ่ยาม ลาวกะว่าบ่ให้ บ่ให้กูใส่เหลื่อมแต่วัดเหนือ ดอ โยมแม่เอ๋ย หลานหลอดอุกเอากะเดีย หาลางเถื่อพออยากตาย ไอ้แต่คนกะยังไข้ หมอพะเนนกะลุมเยย เอ้ย ปาใสแต่เพียงนั้น เอ้ย มาฟังน้ำของฉัน ลูกสาวน้อยผู้เอื้อนแนว โยมแม่เอ๋ย หลานชื่อว่าสาวนกแก้ว ลูกยายเอียงให้จื่อเอาเด้อแม่เด้อ ดา เว้าสาทอบ่อนสิเว้า นินทาแม่คนฟัง ดา คงบ่เป็นปาปัง เพราะเรื่องจริงว่าทั้งนั้นเน่อ อัศจรรย์ใจข้า ละสังมารดา เอ้ย เฮ็ดไปทั่ว เว้ยเด้นอ รังเกียจพาเกียจจัว ผิดของเมืองละแบบเบื้อง สะอ่อนโออังมะนุง ดา ในตอนนี้ ในตอนนี้ ก่อนสิล่องโลกออ เอื้อนออเป็นเสียงยาว ดา ชาวบรรดาคุณฟัง อย่าฟ้าวสารวนฮ้อนเน่อ เอาบ่เห็นตอน บ่เห็นหมอง บ่เห็นดำ บ่เห็นดัง อย่าฟ้าวปล่อยไหลวาง เรื่องก็ไผย้ายนกเอี้ยง สิเป็นเรื่องว่าจั่งใด ยังบ่ไกล คันบ่ไกล ประมาณไกลได้บินตก พองกังยอกกันเรื่องลาวมาอ้างเน่อ เอาให้บังเขาเจียงแทงดู สุดภาค ยากปานใดกะสิมอน ทนกำว่าต่อไป ดา ในตอนนี้ ในตอนนี้ อีหวังหยุดพักไว้ หน้าที่ลูกสาวไป ผู้บรรยายธนากร วาทศิลป์บ่ทันเหี่ยว จั่งว่าเขียวเอ่ยน้อง เจ้าผู้เขียวใบคอ ละลอฟังไป ตะวันอ่อน เด้อแม่เด้อ หาเถื่อคอข่อยฮ้อน ยังสิพ้อมองม่วนยิน อวสานส่วนสิ้น เชิญฟังต่อองค์สาม เพิ่นสิติดตาม ผู้รับบทของยายอีอัง เอาเข้มปันเกลือมันปันแห้ว แนวโตกิ่งจะต้องกิ่ง เชิญท่านฟังเอาเอง ส่วนหน้าที่สาวนกแก้ว สิลองแล้วเนอ ก่อนนั้นละนา สัตว์ทั้ง อยู่ โอ้ นั่นเด้อ จั่งซั่นละยายเอ้ย นางนี่ หลานนี่ได้รับแล้วเป็นบทของนางสาวนกแก้วแม่ใหญ่ เป็นลูกสาวหล่าของแม่นกเอี้ยง ตั้งแต่กี้แต่ก่อนนางนี่ก็บ่ได้อยู่บ้านอยู่ซองดอกยาย จบ ป.6 อยู่บ้าน แม่ให้ไปเรียน ม.มัธยมอยู่ในอำเภอลี้พุ้นแม่ใหญ่ ก็เลยได้ไปเรียนอยู่ในอำเภอ คันบ่หยุดยาวหรือว่าบ่ปิดเทอมก็บ่ได้มาบ้านมาซองเจ้าของซั่นเด้ยาย ช่วงนี้พอดี พอดี หยุดยาวปิดเทอมเสาร์อาทิตย์ เทิงสิมาลอยกระทงนำอีแม่พร้อมยายมื้ออื่นเนี่ย ก็เลยได้มาเยี่ยมบ้านเยี่ยมซองซั่นดอก ลาครูบาอาจารย์มา มาเยี่ยมบ้านเยี่ยมซอง พอแต่มาฮอดบ้านฮอดซองแม่เอ้ย ถืกไอดินกินหญ้า แนวเจ้าของเป็นเด็กบ้านนอกคอกนาเนาะยาย ถืกไอดินกินหญ้า คิดฮอดแม่ คิดฮอดพวกฮอดหมู่ แนมไปเห็นปลายไผ่อยู่ในสวนของอีแม่นั่นยาย จั่งใดคือจะกินแกงหน่อไม้ซั่นเด้ นางก็ได้แม่ใหญ่ อยากกินแกงหน่อไม้ซั่นดอก อยู่ในอำเภอบ่ได้กินจักเทื่อ อาหารบ้านนอกคอกนาเฮาก็ได้เนาะ พอแต่ว่าจั่งซั่นก็เลยเว้ากับอีแม่ ว่าอยากกินแกงหน่อไม้ แม่ลาวก็ว่า คันอยากกินอีหลีนั่นบ่ยากดอกนางเอ้ย แม่สิเอางัวไปล่าม มึงอยู่บ้านอยู่ซองมึงก็เตรียมไว้เด้อ หม่าข้าวเบือ ตำข้าวเบือเอาไว้ ยานางก็หามาย่องไว้ ผักอีตู่ บักพริก บักแพวก็เก็บมาไว้ แนวสิใส่กับแกงหน่อไม้มึง ว่าซั่นว่า พอแต่ว่าจั่งซั่นนางก็ดีใจแม่ใหญ่ แม่ลาวสิเฮ็ดแกงหน่อไม้สู่กินซั่นเด้ยาย สาธิตาปณะบัดนี้จะได้กล่าวถึงธิดาสาวของยายนกเอี้ยง พอถึงฤดูปิดภาคเรียนหรือว่าปิดเทอม จึงกลับมาเยี่ยมมารดาของตนเอง แล้วก็บ่นกับมารดาของตัวเองว่าอยากกินแกงหน่อไม้ ฝ่ายว่ามารดาก็รับอาสาหามาให้ ก็มีนักกาละครั้งนั้นแล จ ถ้ามีคาถาธรรมานุสนธิ ลำดับแห่งพระสัทธรรมเทศนา ณ วโรกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งวาจนกรรมคำสมมุติสามัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาสน์นนท์ ซึ่งได้รับหน้าที่ของยายนกเอี้ยง บัดนี้หน้าที่นั้นเวียนวกตกมาถึงอาตมาภาพแล้ว ไม่เป็นการเสียเวลา ก็จะได้หยิบสำเนาเข้าสำนวน สวมบทบาทของยายนกเอี้ยงสืบต่อไป เป็นคำกลอนแหล่ภาคอีสานสารพันยกถาก็มีนักการะบาดนี้แล บาดนี้ อ้าว จั่งว่าฟังบทขอย่อคดีดอกสีอัน แม่ยายเอ๋ย มวลนักปราชญ์เมธาอาจารย์สาธุชนดอกใหญ่น้อย ให้จำไว้กูสุคน โยมแม่เอ๋ย แสนดีใจอย่างยิ่งหล่อนได้มาเทศน์เทศนา อาตมาอาจารย์มงคล ขอเด่นดังอีกจากครั้ง แม่ยายเอ๋ย อดีตหลังเคยดังแล้ว คนลือกันฟ้ากระเดื่อง ต้นตำรับยายนกเอี้ยงขยายกอกต่อคดี แม่ยายเอ๋ย สำหรับในมื้อนี้นำเทศน์เรื่องออกมาจากอาตมาอาจารย์มงคล กล่าวตะแหลงดอกย้อน แม่ยายเอ๋ย ผู้เขียนกลอนนิทานนี่พอกวีดอกคือเก่า ฟังเอาเด้อ บ่มีกลอนดอกน้ำเนา เอาปัญญาคันเรียกเวลา จั่งจดจำนำปากกาแม่ยาย บ้า สมมุตินามก่อนตอนหน้า จั่งค่อยเอ่ยบทขยายแม่ยายเอ๋ย อาตมาอาจารย์มงคล สืบแสดงว่ายายเอี้ยง แม่ยายเอ๋ย เป็นโตโกงในท้องเรื่องนับเปอร์เซ็นต์อันดับหนึ่ง เบิ่งเอาเด้อ เต้ายายอย่างโปรดเจิงไห้ คนบ่บางรูปร่างอ้วนขยายกอต่อทะแลง คนฟังเอ๋ย บ่ต้องขอบอกแกงโกงอย่างใหญ่ในนิทานเด้อมื้อนี้เด้อ โอ้ย แต่ว่าตัวของฉัน เรื่องนิสัยละมุนมอง นี่ล่ะเด้อ เปิ้นว่าแนวบักขามป้อมบทสำนวนนั้นแปลก ติดบทแท้ทุกๆ เรื่อง สวมบทได้กู้ส่วนแม่ยาย ละเช่นจั่งในมื้อนี้นั้น เพิ่นได้กดตามแผนผังโยมเอ๋ย ไผสิซังกะซังเลย บอกว่าโกงอย่างเต็มที่ นี่ละเด้อ บ่อนค้าของคันนั้นใจกะบ่ลง โกงย้อนหยังข้อยบ่เว้า โอ้ย ข้าวหน้าจั่งสิไข่แม่ยายเอ้ย แม่ยายเอ๋ย เพียงแต่ขอบอกใบ้ว่าก่อไผมันพาเป็นเด้อยายเด้อ บ่เคยกลัวกรรมเวร ตอบเม็ดงากาจังนะ คนทั้งบางไผกะฮู้ว่ายายอ้อยยังเก่ง สำนักเลี้ยงนกเก่าเลี้ยว คันเหนี่ยวหายิ่งกว่าตังแม่ยายเอ้ย แม่ยายเอ๋ย บ่มีไผสิยับยั้งบัดยามเครียดดอกโกธังนา ฝากคุณเด้อ ฝากให้งอลงมาจากเทิงสวรรค์ฟ้านา ลงมาจา ลงมาห้าม ลงมาปราม ลงมาปราบ เอาให้ลาภจั่งเปลี่ยนแปลงจนนายแค้นจั่งคอยสานะ แม่ยายเอ๋ย เรื่องความโลภไผกะเว้าว่าเต็งหนึ่งในคะแนนพะนะแม่ยาย ละไผบ่แซงกันเรื่องเกินกะเล่นทันยาย อย่างเรื่องเป็นความบ่เห็นด้วย แม่ยายเอ๋ย เรื่องเป็นความบ่เห็นด้วย รวยอย่างเดียวโพดหน้ายาย คันไผเว้าดอกถืกใจ สิท่านได้งอดจาง บ่เคยย่างว่าสิเป็น แม่ยายเอ๋ย เว้าไงฟังสาแจ้งแจ้ง ขอเพียงซื่อได้ลือซังนะ ท่านโลดเด้อ แม่ยายเอ๋ย ฮอดมื้อท่านแล้ว ท่านโลดเด้อ พ่อเจ้าภาพ แม่เจ้าภาพเอ้ย อยู่ทางใดเนาะ ซะบ่เห็นหน้าจักคนแท้เนาะ แม่ยายเอ๋ย ท่านโลดเด้อ ท่านเอาหน้า ท่านเอาตา ท่านเอาบุญ ดังที่คนจาตาน ปากบ่หวานบ่ได้แอมเงินสลึงยายยังมอง โอ้ย บ่ว่าแต่กันประสงค์เลยแม่นไผกะสร้างสิ้น ต้องมีลิ้นที่อ่อนหวานนะ อ้าว เอวังก่อนบ่อนตานในหน้าที่ดอกคุยออก ขอกวีดอกทองเพชรเปิ้นเฮ็ดมาให้เงานะ แม่ยายเอ้ย มาซ่อมดูไปทางหน้า เทศนาในอยากมา เฒ่ายายยังกลมว่าตาย โอ้ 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 โอ้ย สิเศร้าว่านะ ก่อนละอยู่ เด้อ ยียบใจขาดแม่ใหญ่ เอาลมออกจักบาดก่อนยาย สูบเข้า สูบเข้า ไข้ขึ้น ไข้ขึ้น ปานอึ่งข่อยก็ได้ ผู้ลางคนก็สิว่าหลวงพ่อมงคลอ้วน บ่แม่นเด้อ มันบวมลม คันบ่ฮ้องก็บ่ออกเสียงกระดาย ยายเอ้ย มันหล่า มันลอยละล่ะอีแม่ ขอดห้อมแล้ว ถ้าแม่นกล้วยก็แม่นเปียกดำละล่ะ แต่ว่ากล้วยงอมมันผะหวานเนาะ แต่ว่าพระงอมนี่มันสิเป็นจั่งใด มาฟังเบิ่ง ห่มเหลืองอยู่บ่แพ้ จักสิส้มหรือหวาน หรือสิผาดบุ นะ คันฮ้องแฮงก็บ่พอดี อีหวานอีดันก็จอบจักสิขึ้นอยู่ซุยามมาโลด มันบ่พอดียายเอ้ย มื้อนี้ก็มาฮ้องแต่เช้าโพด มันเป็นจั่งใดบุ ก่อนอื่นมาพ้อหน้าเจอตา โยมพ่อโยมแม่ชาวบ้านหนองหว้าสีชมพู ก็ทำความรู้จักคุ้นเคยซะก่อนเนาะ ก่อนสิไปหน้ามาหลังกะ สวัสดีจ้า สวัสดีก็สวัสดีในแม่ ทั้งหลังอย่าทาใหญ่ไปบ้านใกล้ทาแล้วแม่หลัง โอ้ย เอาใหม่ เอาใหม่ มันบ่พร้อมเพรียงเหียงหน้ากันแม่ เป็นมาหลอมมาแหลมจั่งใด เบิ่งบ่งามหูงามตา เอาเพื่อความพร้อมเพรียงแม่จ๋า ประนมมือขึ้นซะก่อนเด้อจ้ะ เอาโน้มหัวลงจักหน่อย พร้อมกับกล่าวคำว่า สวัสดีจ้า บอกง่ายจะได้เนาะ เฮ็ดดีก็เฮ็ดได้อยู่นี่แหม ยกโลดแม่เอ้ย ยกใส่หัวเจ้าของนั่น ยก 10 เทื่อก็ได้บุญ 10 เทื่อ ขอร้องอย่าไปยกใส่แต่หัวคนอื่น มันจะบ่ได้บุญ มันสิได้เรื่องแทน จำได้บ่ จำยายได้บ่ จื่อได้บ่ จื่อยายเอี้ยงได้บ่ ถ้าจำได้ขอเสียงหน่อย ธรรมะบันเทิง ผู้ใดบ่มีเสียงนำหมู่ก็ให้มันเป็นเบาหวานความดันโลด สังเกตดอกว่า ผู้ลางคนหมู่พายิ้มพาหัวก็บ่ยิ้มบ่หัวนำหมู่ นั่งเฮ็ดหน้าบูดผู้หนูอยู่ ซ้ำบ่หนำเบะปากใส่เฮาอีก พะนะ อันมันไปเคียดไปขมให้ผู้ใดมาแต่ไสล่ะ คันแม่นยากหลายก็จักสิมาหยังนำหมู่ซะยามเนาะ ก็คือบ่นอนเล่นอยู่บ้านพู้น มื้อนี้เพิ่นมาหยังฮู้บ่ มาหยัง มาฟังเทศน์มาเอาบุญ ได้แน่ไป ได้แน่ไป บุญได้แน่ไป ได้แน่แล้ว บางคนก็ได้ตั้งแต่ 6 โมงเช้า 6 โมงเช้า ผู้ละถุงสองถุง อ่อนต้นเอ็นเต้นไปบ้าน อันนั้นบุญปากบุญท้องเนาะ บัดนี้มาเอาบุญทางโสตประสาท บุญจิตใจของเฮา วันนี้เป็นวันปล่อยวางเด้อ ปล่อยเวียกบ้านการเฮือนไว้ซะเกิน อย่างใดมันสิทำให้จิตใจเศร้าหมอง อย่าสะเก็บมาคิด ตัดปล่อยวางไปซะก่อน ชั่วระยะสร้างวิงู งูแลบลิ้นก็เป็นบุญเป็นกุศล เฮ็ดเอาไผเอามันเด้อยายเด้อ บ่มีโอกาส บ่มีบุญ บ่มีทาน ก็บ่มีโอกาสได้ฟังเทศน์ฟังธรรมดอก ถ้ามีโอกาสดีนาทีทองก็ให้ฝักใฝ่ตักตวงเอา เท่าที่กำลังเจ้าของจะทำได้ เพื่อสิได้รับก็คืออานิสงส์ ก็คือผลลัพธ์จากการฟังมื้อนี้ สุสุสสัง ละภะเต ปัญญัง ฟังด้วยดีย่อมมีปัญญา เพิ่นว่า อ้าว ก็บ่อื่นบ่ไกลดอกแม่ใหญ่ ฉันนี่ชื่อว่ายายนกเอี้ยง จ่อยจีเลียง นามสกุลเด้อยายเด้อ ทุกคืนวันเอกาอยู่ผู้เดียวนอนแลง ตกถึงคราวหน้าแล้งแผ่นดินแหงละอองไง ส่งลูกสาวเรียนต่างบ้าน เรียนรู้ฝ่ายวิชาได้สองเทอมแล้ว กลับคืนมายามแม่ไปมาจ่มหยังบ่จ่มซะแล้ว จ่มอยากกินแกงหวานหน่อไม้ ทางข่อยก็รับคำมัน ก็จักไปหลงรับคำมันแต่เหิงดอกแม่ใหญ่ ก็จักหน่อไม้หน่อมีแม่มันไสสิมาเกิดยามนี้เนาะ แต่ต้นแต่ลำมันก็ตายขี้ตายแล้งเบิดแล้ว สมโศก ก่อไผ่บ้านข่อย ปลูกแดนกับวัดใต้มาได้ 20 ปีแล้วล่ะยาย สองกอเนื่องนั้นประอยู่ติดกับห้องน้ำห้องส้วม พระวัดใต้ น้ำวิตามินบี วิตามินซี พระเณรวัดใต้ไหลลงซุมื้อซุมื้อแม่ใหญ่ ฮ้ายกว่าปุ๋ยสูตร 15-15 เลยออกหน่อออกแหนงให้ได้สับแกงกินตลอดปีอยู่ เข้าท่าอยู่ ฉันก็เลยไปเลาะเบิ่ง โอ๊ย หามึงหน่อบ่มีตั๊ว มีแต่ตัดเต้ามันยาย ตัดเต้าก็ตัดเต้าใหญ่เนาะ หน่อไม้ไผ่บ้านส่ำแก้วน้ำก็มี แหนงมันเท่าปูตีนปูมือก็กระสับเอาเบิด ว่าแล้วก็สิลองสับหน่อไม้ซะดอกยาย งัดทังงัดทังงัดทังงัด งัดทังงัดทังงัดทังงัด อย่าฟ้าวย้อนใส่ ข่อยสับหน่อไม้ซื่อๆดอก โอ้ ได้สี่ห้าเต้า พอกระเทินว่าสิออกไปเบิ่งกำวัดกันนะ หาได้ตื่มกัน แม่ใหญ่เอ้ย บ่คุ้มค่าหนามขูดซ้ำ ขี้ขโมยจักว่าลักไปสะแตกจะยามใด หามึงเอ้ย ว่าซั่นดอก กูบ่ได้มาเลาะฮั้วเลาะสวนห้าหกมื้อ ขี้ขโมยทั้งล่วงฮั้วล่วงสวนจั่งซั่นดอก หอยลักไปกินใหม่ๆอยู่ยายเอ้ย งวดนี้บ่ทันพอสองมื้อดอก บุ้ย ซั่นดอก หามึงเอ้ย บ่ตัดใส่ บ่ตัดกินแต่หน่อ ตัดใส่ฮอดลำมัน กะโพดกะโผยซะ ใส่ฮอดลำมันแล้วกะบ่แล้ว ข่อยบ่ว่าแม่ใหญ่เอ้ย สำคัญมาก่นฮอดเหง้าไผ่ข่อยถิ่ม เอาไฟสุมกะพองนั่น เอามันมาจะมาเฮ็ดบังอาจแท้ซั่นดอก ป๊าด ลักกินหน่อตัดใส่ลำข่อยกะบ่ปากดอก ขอร้องอย่ามาทำลายของข่อยเถาะ มันถือสิทธิ์แนวใดจะมาทำลายจั่งซั่น บุ้ย ซั่นดอก ข่อยจะมาเงิดแท้ซั่นดอก เมื่อคนลักของเป็นจั่งใดแม่ใหญ่ เครียดบ่ ปุถุชนเนาะ เครียดได้เนาะยาย เครียดแล้วบ่แล้ว สูนซ้ำตื่มสอง บ่แม่นมันสิมาอีก ถ้าสิสูนงวดนี้ สมาคือมงกงมงกงมาใหญ่แท้ยาย สูนแล้วก็บ่แล้ว ใจฮ้ายตื่มสาม เป็นจั่งใดเมื่อใจฮ้ายต้องระบายออกแม่ใหญ่ ถ้าว่าซั่นมันสิจุกอกตาย ฮ้องด่าแม่มันไปนำลมฮ้อนลมฝนลมหนาวนี่ล่ะ อะไรมันหา กินตับกินไตกินไส้กินพุงกินลุงกินป้ากินอากินแสงกินแสงกินเขียดกินโคตรมันผู้ใดซั่นดอก มันจั่งมาลักสับหน่อไม้หน่อมีกูไปสะเตะแต่หายาใส่ยาพุงยาลุงยาป้ายาอานาใส่ยาเส้นยาโคตรมันแก่ มันคือบ่มีมือมีตีนปลูกสะเตะแดกห่ามันแน่ ข่อยว่าแม่ใหญ่เอ้ย ปวดกะโผยซะ โอ้ย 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 อยากกินมึงคือบ่ขอสะเตะแน่ ข่อยว่า บ่มีคำเว้าเครียดหลาย ฟ้าดินเป็นพยานผู้ข้าเด้อ ซั่นดอก มาเป็นพยานให้ผู้ข้าเด้อ พวกมันลักอยู่ลักกินของผู้ข้าดีๆเนี่ย มันปลูกอีหยังอย่าให้มันขึ้นมันเกิดนำบ้านนำเมืองเขาเด้อ ข่อยว่า ปลูกผักชีก็ให้มันเป็นผักบั่วแม่ใหญ่ คันปลูกบักถั่วก็ให้มันเป็นบักแตง คันมันปลูกหอมแดงก็ให้มันเป็นผักกาด คันมันไปตลาดอย่าให้มันได้ซื้อได้ขายเด้อ ให้เขาเหมามันเบิดเด้อ ข่อยว่า ข่อยเครียดหลาย พวกกะโผยซะ บ้า แม่ใหญ่ ทางนี่มันก็บ่แม่นทางคนสิท่องสิเที่ยวดอกยาย มันอยู่หลังเมรุ ด้านหลังข่อยก็เป็นสวนข่อย เป็นฮั้วล้อมหนาหูหนาตาอยู่ คนล่วงบ่ได้ดอก ก็สิแม่นขี้ขโมยภายนอกนี่ล่ะยาย ซุมเก่านี่ล่ะ ซุมมันลักกินของข่อยยังปียังชาติ ลักกินของข่อยมา 20 กว่าปีแล้ว ซุมเก่านี่ล่ะ ซุมบ่มีผมเนี่ย บ่แม่นซุมใดดอกขี้ขโมยเนี่ย คันมันเป็นคนข่อยบ่ปากสยามดอกแม่ใหญ่ ขี้ขโมยมันบ่แม่นคน อยากฮู้บ่ พระกับเณรน้อยวัดใต้เป็นขี้ขโมย ซ่างเป็นแท้หั่น ปานนั้นสอนญาติสอนโยมให้รักษาศีลห้าให้มั่นเที่ยง อย่าฆ่าสัตว์น้อย อย่าต่อยสัตว์ใหญ่ อย่าลักเล็กขโมยน้อย ปัดเจ้าของมาลักสะแตกเองข่อยว่า ปวดกะโผยซะ เดี๋ยวให้เบาหวานความดันข่อยขึ้นคักๆจักมื้อก่อน ข่อยสิพาพระเณรซุมนี่ไปกินน้ำเย็นเฮือนผู้ใหญ่บ้านอีกจักมื้อก่อน มันบ่จื่อ โอ้ย เว้ามาแล้วความดันบ่ปกติโลดยาย สังคนนี่ก็สิตายเจ้าของคือกันเด้อ บัดใดโรคภัยรุมเร้า ส่ำนี่ก็สิอิ่มอยู่ดอกใหญ่ เอามาฝานออก อันใดฝานบ่ได้ก็ทุบแปะ ทุบแปะใส่เขียงเอา ได้หม้อเบอร์ 18 หลายเติบ แต่ว่าก็ย้านมันบ่อิ่มก็เลยไปซื้อเอาเห็ดขอนขาวมาแกงเหยียดใส่อีกครึ่งโล คั้นน้ำยานางขุ่นๆ ขั่วจืดน้ำยานางแล้วแม่ใหญ่ บัดนี้เอาข้าวเบียร์ละเลงลง สุกน้ำข้าวเบียร์ลวกปลาแดกใส่ทั้งโต สิบอกวิธีแกงหน่อไม้ไผ่สดเด้อ ลวกปลาแดกใส่ทั้งโตแบบนัวๆ ของบ่มีเลือดมีหยางนั่น ต้องนัวปลาร้าปลาแดกซะเกิน ติดตามไปด้วยมีแนวแหมดใส่ ดอกผักขิกมีกะกำพือลง บักแข้งมีกะกำหว่านลง บักพริกน้อยหัวโตมีกะกำลงไป เฮ็ดลูกโดดจัก 10 หน่วยเก้าหน่วยไป ต่อไปมีบักงูเหี่ยว บักบวบหอมกะซอยลง ได้เบิด ต่อมาขาดบ่ได้คือรสดีสามช้อนโต๊ะ ผงชูรสกะจักสองช้อนโต๊ะ อันนี้ใส่หลายแซ่บหลาย ใส่น้อยแซ่บน้อย สุดท้ายบัดนี้ก่อนสิปรุง ขาดบ่ได้คือผักขากับผักอีตู่ลาว กำพือลง คนใส่กันอ้วนอ้วนรัวเป็นไง โอ้ เว้ามาข้อยหิวข้าว ก็กินนำลูกตั้งว่าถ้วยอีเหลิ่งหนึ่ง ดนๆ กินเทื่อก็คือแซ่บตายมันแม่ใหญ่ ของแสลงเนาะ กินแล้วก็มานั่งเคี้ยวหมากจืดคำหนึ่ง แต่ว่าอีแก้วบ่ทันออกจากหัวอยู่ จะมันกินข้าวจั่งใด กินดนกินได้เป็นชั่วโมงล่ะแม่ใหญ่ เสียงก้องแก้งก้องแก้งอยู่ ถ้วยกับถ้วย ถ้วยกับช้อนฟัดกัน คือมันหลับคาคำข้าวล่ะบุ ข้อยสิลองเอิ้นมันเบิ่งก่อน แก้วเอ้ย นั่น เสียงหยังล่ะบัดนี้ มันเสียงมอเตอร์ไซค์อยู่ไส นกแก้ว จ้าแม่ ว้าย อาสิไปจ๋าแม่แกมาอยู่ไสดะนี่ บ่ทันแล้วทันทั่วอยู่ติลูก กินข้าวกินปลา สมากินดนแท้ เป็นชั่วโมงแล้ว กำลังสิแล้วนี่ล่ะแม่ พวมสิเมี้ยนพาข้าวแม่ กำลังสิแล้ว จ้า โอ้ย จะแม่นมึงกินสมอยากปากสมเจียดคักเนาะ เอาก็อยากอีหลีเนาะ นั่น หัวแต่สิอิ่ม จ้า นั่น ตักมากินเล่นอีหละตินั่น เอาบ่ได้ตักมากินเล่นดอกแม่ ตักมาทัพพีเดียวหนึ่งดอกแม่ ทัพพีเดียวหลายเทื่อมันก็สิเบิดตัว มึงช่างเว้าเนาะ เอา เจ้าก็ได้เนาะ เป็นหยังข้อยกินข้าวแล้วจั่งมักตักของมากินเล่นจั่งซั้น เอาเจ้าแพงแนวกินซั้นติแม่ มันบ่แม่นแม่แพง ความหมายแม่ให้ตั้งอิดตั้งใจกิน จ้า ฟ้าวยัดใส่ยัดใส่ให้มันแล้ว มันหยามเจ้าของน่ะเด้อ จ้า มันบ่แม่นแนว เห็นบ่ เวียกงานการสร้างแนวอื่นก็ยังค่อยอยู่ จ้า ก็สิมาตักกินเล่น หยิบเทื่อละตอนเดใส่ปากหายปากขึ้นฟ้า โอ้ย เจ้าก็ได้ แต่ว่าเนาะ เฮ็ดอีหยัง ก็คือบ่ตั้งใจกินให้มันแล้วเทื่อเดียวเว้ย จ้าแม่ เซาละล่ะ คันสิจ่มดีปานนี้นางบ่กินดอกแม่ มึงตักไว้เพลไปล่ะ ไปเพลก็ตักไว้แต่ก่อนเฮากินพุ้นล่ะแม่ บ่ กูว่าแม่นมึงเมี้ยนเบิดอีก โอ้ เจ้าก็ได้เนาะ เอา เมี้ยนหัดอัดหีลูกเอ้ย จ้า ออกมานี่ เป็นหยังแม่ แม่มีแนวสิใส่สิหว่าน เข้าใจบ่ อันแม่สิใส่อีหยังนางล่ะแม่ โอ้ย ทีแรกก็ว่าบ่มีหยังดอก จ้า มื้อวานนี้ ค่ำๆ พ่อใหญ่จันสา แล่นมาบอก ว่าน้าสาวนางมึงนั่นอยู่ฝั่งลาวนั่นบ่มีแฮงหลายพะนะ จ้า อาการนั่น 50-50 ว่าซั่น บ่เว้าอยู่เดี๋ยวนี้นั่นน้าสาวเพิ่นป่วยติแม่ แม่น เอ้า จั่งใดจั่งว่าซั่น แม่ก็เลย สิถือโอกาสไปเยี่ยมยามถามข่าวมันเบิ่ง จ้า ก็เลยสิให้มึงเฮ็ดการเฮ็ดงานแทนจักสองสามอย่างมื้อเนี่ย แม่สิข้ามไปฝั่งซ้ายจักคราวก่อน อันแม่สินางเฮ็ดหยังล่ะแม่ ก็บ่มีหยังหลายดอก หนึ่งก็เฝ้าบ้านเฝ้าเฮือนให้มันดี จ้า สองเอาควายกินน้ำแม่ล่ามไว้ในสวนนั่นละ จ้า ข้อสามสำคัญ เป็นหยังแม่ คือไปเพลให้แม่เด้อมื้อนี้เด้อ ไปเพล ข้อนี้ห้ามขาด จ้า แม่นเจ็บเป็นเอ็นอุ่นแม่ก็ฝากคนไป จ้า ก็มีสามอย่างเท่านี้สิทำได้บ่ล่ะเธอ เอาแม่ ภาษาเท่านี้หนึ่งเนาะ ไผสิเฮ็ดบ่ได้ นางก็พอสิเฮ็ดได้อยู่ดอกแม่เอ้ย เฝ้าบ้านเฝ้าซองนางก็สิบ่ไปไสดอก คันว่างัวกินน้ำนางก็พอสิเฮ็ดได้อยู่ แม่ก็เคยสอนให้นางอยู่แต่เป็นเด็กน้อยก็ได้เนาะ อันข้อที่สามนี่ว่าให้ไปเพ้นว่าติแม่ แม่น แม่เอ้ย คันว่าเพ้นก็บ่ได้ยากดอก เฮือนเฮากับวัดน่ะก็บ่ได้ไกลกันกะดอกแม่เอ้ย นางสิไปให้เจ้าอยู่ดอกแม่ เออ จ้า ไปไสอ่ะ เอาก็ไปเพ้นเด้ วัดอยู่ใกล้ๆกับเฮือนเฮานี่แม่ แม่ วัดใต้นี่แม่ ว้าย ที่แม่เว้าบ่ได้หมายถึงวัดใต้เด้อ เอา เจ้าหมายถึงวัดใดซั่นน่ะแม่ ไปวัดเหนือพู้น วัดป่าพู้น วัดความดันวรารามพู้น เอา จั่งใดคือว่าจั่งซั่นเดี๋ยวนี้แม่ มันไกลกะดอเด้ วัดป่าวัดเหนือนั่น คือบ่ไปวัดใต้ใกล้ๆนี่แม่ อันมึงอย่ามาเว้าฮอดวัดใต้หวาน แก้วเอ้ย แม่นหยังแม่ มึงบ่ฮู้ดอก มันซุมื้อมันบ่มีพระมีสงฆ์อยู่ดอกวัดใต้นั่น เอา คือว่าจั่งซั่นแม่ บ่มีพระมีสงฆ์จั่งใด มีแต่ขี้ขโมยล่ะแตกทืดๆอยู่มื้อใดก็ได้ เอา ขี้ขโมยจั่งใด มื้อเช้าเพิ่นบิณฑบาตมานี่ ผ่านหน้าเฮือนเฮานี่ก็แวะเข้าวัดใต้นี่ตั่วแม่ โอ้ย มึงสิฮู้จักหยัง หัวหน้าแก๊งมันนี่ผมไปครึ่งหัวแล้วตั่ว เอา คือว่าจั่งซั่นเจ้าก็ได้เนาะ แม่นสิมีพระมีสงฆ์ก็ตาม กูบ่นับบ่ถือ กูถือว่าซุมผ้าเหลืองงมตอดยาง โอ้ย ไปวัดป่าพู้น จ้า มันบอกให้ไปอย่าต่ออย่าใจ จ้า นั่นล่ะแนวอยู่แนวกินแม่ก็แต่งไว้ให้มึงแล้ว มันหยังแน่ล่ะแม่ ปลาแดกบอง ลวกผักหม กองข้าวอยู่ในตู้นั่น จ้า กับแกงหน่อไม้มึงนี่ล่ะ จ้า เอาไปสามอย่างพอดี จ้า พระพุทธ พระธรรม พระสงฆ์ จ้า พระเยซูบ่ต้องไปส่งเด้อ เอา คือว่าจั่งซั่นแม่ เอา มึงสิมันไปส่งอยู่ติพระเยซูน่ะ เอา ก็บ่ไปล่ะเนาะ เจ้าก็ได้ นั่นล่ะ จ้า ทำได้อยู่ตั่ว จ้าแม่ เฮาเฮ็ดได้ ทำได้อยู่ดอก ส่ำนี่หนึ่งเนาะ เดี๋ยวตะเว็นอ่อนแดดอ่อนแบบได้แม่สิมาดอก จ้า อย่าลืมเด้อ ถือว่าแม่สั่งเบิดละเด้อ จ้า ไปวัดเหนือพุ้นเด้อ จ้า สิไปวัดเหนือพุ้นล่ะ บอกยาคูนำแน่ คันเพิ่นถามว่าแม่ไปธุระ จ้า เออ ไปยามน้าสาวว่าซั่น จ้าแม่ จั่งซั่นเด้อ ไปวัดเหนือเด้อ โอ้ย อย่าดำไรเลย เจ้าก็ได้ สิไปให้อยู่ดอกแม่ สั่งหยังให้มันเป็นสั่ง อย่าปันสั่งขี้มูกได้ล่ะ จ้า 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 กลับมาบ้านแต่ละเทอมก็ให้มันได้เวียกได้งานแน่ จ้าแม่ เมื่อยายชราได้สั่งบุตรีของตนแล้ว ก็จึงได้แต่งเอาเสบียงเพื่อจะไปเยี่ยมญาติของตนที่ฝั่งลาว พอสิ้นเสร็จจึงเบ็ดลัดสู่เวียงจันทน์ก็มีนักกาละครั้งนั้นแล ยายเอ้ย มันบ่เป็นจั่งว่า สีชมพูจั่งว่าแม่ใหญ่ ส่ำกับตอกมัดกล้าดำนาแล้วเหยียบใส่ตมก็ยังว่า ยังว่ายาย จั่งใดแม่ของนางจั่งว่าวัดใต้บ่มีพระมีสงฆ์พะนะ มีแต่ผู้ไล่อ้ายขโมย จั่งใดจั่งว่าจั่งซั่น มื้อเช้ายาคูกับสามเณรบิณฑบาตผ่านหน้าบ้านมาเนี่ย ก็แวะเข้าไปวัดใต้ จั่งใดสั่งเว้าไปไล่ต่างแท้แม่ใหญ่ แม่นมีเหตุมีเรื่องอิหยังกันซั้นเด้ยายเอ้ย นางก็บ่ฮู้จักบ่ทันทราบ อันคือว่านางนี่เรียนอยู่อำเภอพุ้น บ่ฮู้จักเรื่องราวซั้นเด้ยาย มื้อนี้ละแม่ของนางบ่อยู่ นางก็สิแต่งจังเพลแนวกินไปถวายเพลให้แก่พระวัดใต้ แม่นลาวสั่งไปวัดเหนือนางก็สิบ่ไปดอกใหญ่ หั้นลาวมาเจ้าอย่าเว้าสู่ลาวฟังเด้อยาย เออ ปิดซอยกัน บังซอยกัน สิไปถามเพิ่นยาคูซั้นดอกว่าเป็นเรื่องจั่งใด สิถามส่อว่าเรื่องราว ว่าแล้วก็สิแต่งจังเพลนะอยู่ในกินไปนี่ล่ะยาย สาธิตาปณะบัดนี้จะได้กล่าวถึงธิดาสาวของยายนกเอี้ยง อยากรู้เรื่องที่เคืองขัดระหว่างวัดกับมารดา จึงจัดหาวัตถุทานไปถวายสมภารวัดใต้ เมื่อไปถึงแล้วก็นั่ง ณ ที่ควร ส่วนข้างหนึ่งก็มีนักกาละข้างนั้นแล โสอาจาริโย บัดนี้มาย้อนกล่าวถึงท่านสมภารวัด เมื่อได้ไม่รู้ชัดถึงความเป็นจริง มองไปเห็นหญิงคนหนึ่ง ซึ่งเป็นลูกสาวของยายนกเอี้ยงออกมาเพลที่วัดของตน ก็แปลกใจ จึงได้พูดแกมเล่นออกไปว่า โอ้โถโถ เนียนเอียงเอ้ย เอียงเอ้ย เอียงมาเบิ่งแน่ล่ะ นี่แหละลูกสาวแม่ใหญ่เอี้ยงมาเพลวัดเฮา หลวงพ่อว่าฝนสิตกเดือน 5 แท้ๆ ล่ะ คันเป็นแบบเนี้ย โอ้ย ซุมื้อซุเว็นบ่เห็นจักเทื่อ บ่แล้งกะท่วมละปีเนี่ย เอา จั่งใดจั่งว่าจั่งซั้นน้อ ยาคูก็ได้ อาจารย์เอ้ย จั่งใดจั่งเว้าเยาะเว้าเย้ยนางคักแน่แท้ ซื่อว่าคำเยาะเย้ยมันเจ็บแสบกระดองจิต ผิดสันบ่ที่สันมาสรงเพลอารามนี่ เป็นจั่งใดยาคูจั่งว่าฝนสิตกเดือน 5 จั่งซั้น คือเว้าเหยาะเว้าเย้ยนางคักแท้ มันผิดแท้บ่เจ้าข้าที่มาเพลวัดนี่ก็ได้ยาคู โอ้ย สิกาเอ้ย มันก็บ่ผิดดอก เดี๋ยวนี้อาตมานี่เพียงแต่แปลกใจว่า เอ๊ะ ตั้งแต่กี้แต่ก่อนคือบ่เคยเห็นไทเฮือนของพวกเจ้ามาวัดมาเพลมาจังหันวัดนี้จักเทื่อ มื้อนี้คือเข้าวัดนี่ได้สะดอก บ่แม่นมาผิดวัดบ่ ซะเดี๋ยวเนี้ย อาตมา บ่ได้ผิดดอก ยาคูเอ้ย สิผิดจั่งใด นางมามื้อนี้นางก็ตั้งใจมาถวายเพลให้แก่วัดใต้นี่ล่ะเจ้าข้า อีกประการหนึ่งนั้น แม่ของนางลาวไปฝั่งลาว ประเทศลาวเวียงจันทน์ ไปเยี่ยมพี่เยี่ยมน้อง โอ้ นางนี่ก็เลยอยากมาถามมาสอบเบิ่งสันดอก โอ้ เป็นจั่งใดแม่ของนางนั่นจั่งใด จั่งว่าพระวัดนี่มีแต่ผู้หลายอ้ายขโมย อีกประการหนึ่งนั้น นางก็อยากฮู้จักว่าแม่ของนางกับพระทางวัดใต้น่ะเป็นแท้ว่าจั่งใด แม่นมีเรื่องเคืองขัดอันใดกันเจ้าข้ายาคู เว้าให้นางฟังแหน่ โอ้ จ้า เรื่องนี้ผู้ใดก็เว้าก็ลือกันมาแต่โดน บัดนี้นกแก้วน่ะยังสงสัยก็บ่กล้าถามแม่ จ้า มื้อนี้มาอยากฮู้จักว่ามันเป็นจั่งใด มาคือทรงเป็นตาขัดตาคากันแท้บัดนี้ นั่นล่ะเจ้าข้ายาคูเอ้ย แก้วขอไหว้มนต์บรรยายบอกแก้วแหน่ เรื่องความผิดของแม่กับพระทางวัดใต้เป็นแท้ว่าจั่งใด คันพอซอยได้นางสิแก้ซอยไขสันดอก อย่าฟ้าวเหยาะฟ้าวเย้ยนางหลาย เออ นกแก้วเอ้ย คันจั่งซั้นอาตมาก็ขอโทษหลายๆ เด้อหล่าเด้อ สิกาเด้อ เจ้าข้า อาตมาเว้าหว่างหนึ่งหั่น อาตมาบ่ทันได้คิดอีหลีนั่นล่ะ ฟังเด้อ จ้า เรื่องของเรื่องมันมีจั่งซี้ อาตมาสิเว้าสู่ฟัง เจ้าข้า บัดนี้ เต็มที่เด้ละครแต้มเนียง ผ้าผิดผืนเทศบ่คอง โอ้ยหนอแม่เขินจั่งว่าทำนองเนียง เทศบ่ดีเสียงบ่ให้ เลยจาแต้มบ่ถูกตาง นี่ล่ะเนาะแม่เนาะ เพิ่นยังว่าขลาดลงทุนค่า สิหวังใส่กำไรงาม ก็เลยห้ามกำไรเงินขาด ทุนที่ลงไว้ เว้าอันใดบ่ต้องทวน เบิ่งขบวนเจ้าของก่อน เนาะแม่เนาะ เป็นปลาหมอเกิดเดือดร้อน สิตายย้อนปากเจ้าของ ส่ำกับพี่อวดน้อง ว่าเกิดก่อนได้เห็นหลาย เลยได้อายจนหัวหมุน ผู้เกิดรุ่นเขาเย้ย ไม้กะเผยกะมีค่า ไม้สาวเลยกะมีค่า โอ้ยเนาะแม่คิดอยากว่ากะสิ่งว่า บ่ม่วนดอกก่อนเว้า เลยเสียเปเหลี่ยมมากเพียง ว่าดูลา โอ้ย ว่าดูลาท่านผู้มาฟังเรื่อง อย่าสินั่งคือทรงเอาเด้อแม่เด้อ อาตมายาคูงอ ถูกศอกกลับเสียแล้ว ยาขอบแนวไว้ลิ้น จังเสียสินน้อ คือว่า โทษเถาะเด้อ เด้อสิกา อาตมาลำผิดไปแล้วบัดนี้ ย้อนลืมสองเจ้าภาพงาน เพิ่นเอาบุญขึ้นบ้าน นึกว่าแม่นบุญกฐิน เลยลำศีลลำทาน เรื่องกฐินนกจนลา บัดลำไปลำมา จั่งค่อยฮู้ บัดลำไปลำมาจนถืกหาย ว่าเอาบุญขึ้นบ้านใหม่ อาตมาขออภัย ลำผิดไปแล้วมื้อนี้ ย้อนลืมสอกเจ้าภาพงาน นกแก้วเอ้ย ขอให้ฟังก่อนเด้อ อันเล่าเรื่องที่เป็นมา โทษสีกาเนาะหลายๆ ที่กล่าวเปย โอ้ย จะเลยอ้าง เรื่องสองทางเนาะสองกำ อาตมาขอแนะนำ สาวนกแก้ว พอหัวเงินเอิ้นลันลา เรื่องนี้อาตมาบ่ได้เขียน บ่ได้เติมแต่งแต้ม เสริมสร้างดอกแต่งเอง นกแก้วเอ้ย เดิมที่แม่ของเจ้า ปลูกก่อไฟไว้ริมวัดเด้อลันลา จัดว่าเป็นเขตแดนได้เบิ่งแทนขวาซ้าย เวลากายเลยล่วง 20 ปี น้อไม่เกิดที นกแก้วเอ้ย ขอไพบ้านกินเขตวัด ขอทุกที แนวว่าขอไพบ้าน มันเป็นไม้ที่แผ่เพิ่น อย่าเยียงหาเว้าพื้นว่าวัดโลภเอาดินดอน ไผมาสอนเล่าว่าผิด คันไปลาวกะเถียงตอง ข้างโกกโพนั่นละนาง ขอเสกาจงไปเบิ่งเอิ้นลันลา ขัดกันมานั้นเอิง ลาวไปย่องพระวัดไตร ลาวเสริมสร้าง ลาวไปเสริมสร้างแต่วัดเหนือ จั่งเกิดความเยียดเยียะ เป็นไม้เบื่อเมากันเด้อลันลา บ่มีวันสิกลมเกลียวดอก พ่อใหญ่ยังน้อย เทื่อหนึ่งนั้นสามเณรน้อย ไปสับเอาหน่อไม้ไผ่ ย้อนความบ่เข้าใจ เห็นไม้ไผ่เกิดอยู่เบื้อง ทางกำวัดเจ้าของ แม่ยายเยียงเลยมาฮ้องปล่อยด่าจนเหมิดวัด ด่าไปสารพัด ล้วนแต่คำสิเปื้อเปื้อน ไผมาเตือนลาวกะฮ้าย บ่ยอมฟังดอกเขาเฮียน ลานางเอ้ย เป็นกอไผ่ยายนกเอียง แต่ตอนนั้นดอกตอกมา ย้อนกอไผ่นี่ละนาง จั่งเป็นเรื่องดอกเครื่องขัดเดินลันลา ระหว่างยายกับวัดบ่ถืกกันฮอดเดียวนี้ เรื่องมันมีคือฉันอ้าง ที่สองทางเกิดไม่เบื่อ ลานางเอ้ย ลาวเที่ยวย่องพระวัดเหนือ หาใส่ความพระวัดใต้ ว่าไปเล่นดอกแอวสาว นกแก้วเอ้ย เทื่อหนึ่งนั้น แม่ของเจ้าหาว่าเณรลักหมากพร้าว ไปเลี้ยงมาถมทับเดินลันลา จับเณรหนูกับเณรแดง เข้าห้องขังตั้งเกตมื้อ เรื่องบ่คือลาวกะปั้น ความบ่จริงน้อลาวกะแต่ง นกแก้วเอ้ย บ่แม่นอาตมาแปลง เป็นความจริงอ้อยต่อย โอ้ยเติมแต้ม เติมบ่มี เรื่องของเรื่องมันก็เป็นจั่งซี้ คิดให้ทีดอกเด้อสาว คราวนั้นนางพวมเลี้ยนกันอยู่ในอำเภอลี โทษอีกทีที่จะเยย สาวสีกา โอ้ย จนว่าน้ำตาหลั่ง ลานางเอ้ย นกแก้วเอ้ย อาตมาบ่ได้ซัง คุณโยมยายนกเอี้ยง อีกซังเจ้าดอกทองใหญ่ จากบุญบาปไผก่อไว้ บ่อาจเอ่ยเผยรหัส เพิ่นยังว่าวัดก็อาศัยโยม โยมก็อาศัยวัด ต้องฮักกันพิงพึ่งพิงพิงพึ่งนิ่ง แก้วเอ้ย อาตมาคิดฮอดความเก่าความหลังหลาย เว้ากันลิ้นไปหน้าไปหลังละละละ เจ้าค่ะ ตื่นขึ้นอาตมาลืมส่งกาแฟแม่นาง จ้า ลิ้นก็เลยอ่อน จ้า นกแก้วเอ้ย จ้า จงคำนึงเด้อลา สาวสีกา ผู้เป็นปราชญ์ อาตมาบ่ได้โกรธบ่ได้เกี่ยว โอ้ย ซังเจ้านิ่ง แต่อย่างใดแล้วกำว่า ลานางเอ้ย โอ้ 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 โอ้ย โอ้ย น้อย นกแก้วเอ้ย เรื่องของเรื่องมันก็เป็นจังซี่แหละนางเอ้ย เดิมที่แม่ของเจ้าปลูกกอไผ่ไว้ริมวัด ลาวนั่นไปได้ตอไผ่มาแต่ไสก็บ่จัก แบกเอาเยาะเอาเยาะออกมา อาตมาก็กำลังปัดใบไม้อยู่ ญาครูเอ้ย พะนะล่ะ จ้า อันที่วัดกับที่สวนของพวกข้าคือบ่มีเขตมีแดนน้อ จ้า คันจังซั่นให้พวกข้าขอปลูกต้นไผ่แน่เด้อ คันมันใหญ่ขึ้นมาก็พอได้เบิ่งแทนเขตแดนแน่พะนะ เป็นสัญลักษณ์แทนเขตแดน เป็นสัญลักษณ์ อาตมาก็เห็นดีนำ ตัวมันบ่มีหัวมีห้าวเนาะ จ้า ตามใจเจ้าแล้ว ไม้เอี้ยงปลูกโลดเด้อ ก็แล้วว่าจังซี่ แล้วก็ปลูกของลาว พอปลูกแล้วว่า ญาครูเอ้ย พะนะ จ้า พุ้นเด้อ ทิศใต้แดนกกบักตาลใหญ่ จ้า ทิศเหนือน่ะแดนกกโพธิ์เด้อ เล็งเอาแล้วนั่นเถาะ บ่มีหลักมีหัวก็ได้ แล้วว่าจังซี่ นี่ล่ะเรื่องของเรื่อง ต่อจากนั้นมาแก้วว่ากอไผ่ปลูกแล้วมันแผ่บ่ล่ะ ก็แผ่อยู่เด้ล่ะเจ้าครู เว้ามาอาตมาก็งึดลาวหลาย บัดนี้มันแผ่ออกมาแล้ว เว้าว่า ญาครูเอ้ย แต่หมู่มันเกิดออกไปทางวัด ญาครูก็พาแม่ออกสับ อยากสับสันสับ เสริมสับต้มใส่เพลซะพะนะแม่ใหญ่ อันออกไปทางสวนพวกข้าก็สิสับไปขายดอก ว่าจังซี่ บาดต่อมาอีกมันแผ่ขึ้น แผ่ขึ้น แล้วก็สับแต่ทางของลาว ทางวัดนี่มันโป่งออกมานี่ ลาวก็ย้ายคันหัวอ้อมมา มันโป่งออกมาก็ย้ายคันหัว สิเสียบ่ คันบ่เสียอาตมาสิพาไปเบิ่งเลาะหลังห้องน้ำไปบ่ โอ้ เว้าอยู่เดี๋ยวนี้เป็นจังซั่นดีติญาครู โอ้ย เป็นตาโดนแล้ว แต่เจ้าเป็นเด็กน้อยพุ้นนางเอ้ย โอ้ย อาจารย์เอ้ย คันมันเป็นจังซี่ นางสิคอยเจรจา นางสิซอยเจรจา ให้มารดาของนางนั้นรู้จักเรื่องบาปบุญคุณโทษดอก คันเว้าอยู่นี่มันก็บ่แม่นอย่างแม่นแนวล่ะเนาะ สมไทบ้านไทเมืองเพิ่นว่าให้อยู่ดอกญาครู นางฟังเบิ่งอยู่นี่ แม่น แสดงว่า เว้าง่ายๆ นี่คือแม่ของนางเอาที่ดินวัดว่าซั่นเถาะญาครู เรื่องนี้แหละที่เขาเจ้าโจษขานกัน นั่งอยู่นี่ก็เป็นสักขีพยานและถืกเป็นเงียนจมแม่ใหญ่นกเอี้ยงเหมิดละนั่งอยู่เนี่ย เรื่องนี้นางพอสิเข้าใจอยู่ บัดนี้เรื่องอันว่าพระเณรเป็นผู้ร้ายอ้ายขโมย มันหมายความว่าจั่งใด พระไปจี้ไปปล้นโยมติจั่งค่ะ หรือจั่งใดญาครู นางเอ้ย ก็ย้อนว่าลาวนั่นบ่พอใจกับวัดนี้ตะโดนแล้ว เดี๋ยวนี้เณรเงี่ยงกับเณรกล้วยกับเณรแดงแม่นบ่ล่ะ จ้า พากันไปท่องหนังสือ อยู่ใต้ฮ่มบักพร้าวของลาวซั่นเด้บัดเนี่ย จ้า เอาไปเอามาจักผู้ใดพากันลักบักพร้าวแม่ใหญ่นกเอี้ยงมา อยู่ใต้ฮ่มพร้าวแม่ใหญ่ เณรน้อยไปก็หักมีแต่เปียกมันนั่นล่ะ ลาวผัดมาหาเลี้ยง ลาวออกมาพ้อว่าเณรน้อยลักกินหมากพร้าว ซั่นเด้ล่ะ โอ้ จับเณรหนูกับเณรแดงไปพุ้นล่ะ เว้าความอยู่เฮือนผู้ใหญ่บ้านบ่ให้แล้ว จับเข้าห้องขังอีก 7 มื้อ ปัดโธ่ แล้วบัดนี้นั่น เจ้าสงสัยว่าลาวเคยยังมีปรปักษ์กันกับวัดวาอาราม แล้วเจ้าสิไปแก้ไปไขไปบอกไปเว้าสู่แม่ฟังบัดนี้ แม่น นางสิค่อยเว้าค่อยจาสู่ลาวฟังซั่นดอก สิบอกเหตุบอกผลให้แม่เจ้าฟังนำ จ้า มันสิแม่นบ่ แก้วเอ้ย เดี๋ยวอาตมานั่นฟังแล้วว่าลาวบ่ยอมไผแม้แต่น้อยเด้ คันเจ้าเว้าได้ก็โอ้ เกินยอดคนแล้วว่าซั่นต่อไป คันไปเว้านี่บัดสิบ่ว่าอาตมานี่บ่เป็นผู้สับผู้ซอ เป็นผู้เว้าสู่เจ้าฟัง อาจารย์ สิบ่มาด่าอาตมาอีกติ พังๆ มาแต่บ้านพุ้นติเนาะอีแม่ อันเรื่องนี้นั่นนางสิค่อยเจรจาดอก บ่ให้ฮ้อนฮอดให้ถึงท่านเพิ่นอาจารย์ดอก มีเรื่องราวอันใดนางสิรับอาสาเมิดซุอย่างซุแนว ด่านางก็สิรับเอาผู้เดียว โอ้ บ่ให้ฮ้อนฮอดยาคูดอก โอ้ย แก้วเอ้ย คันเจ้าว่าจังซั่น ตัวของฉันก็ขอขอบอกขอบใจหลายๆ สีกาแก้วแล้ว เจ้าค่ะ อาตมาคิดบ่ถึงว่าสีกาจังเจ้าสิเว้าถูกต้องลองควร หล่าเอ้ย เจ้าค่ะ เว้าถูกข้องให้กลับบ้านกลับซองนี่ ไปเว้าตั้งแต่ความดีๆ เด้อ เจ้าจะไปโสกับแม่ เถียงกับแม่เด้อ เถียงแม่มันเป็นกรรมเด้หล่า ให้เถียงตั้งแต่ลูกแต่หลานบ้านหนองหว้าสีชมพูเนี่ย เถียงแม่นั่นน่ะ จ้า เอา กลับบ้านกลับซอง คันจังซั่น เด้อล่ะ ดิฉันนี่กราบลาก่อนเด้อยาคู เอา ให้มีอายุ วัณโณ สุขัง พลัง เด้อ สีกาแก้วเด้อ คันเมื่อนางสาวนกแก้วได้รู้ความจริงทุกอย่างแล้ว จึงตรงแนวกลับเคหาบ้านของตน ตกเย็นมามารดากลับจากฝั่งลาว จึงพูดความจริงกับมารดาของตนเองออกไปว่า มาแต่ฝั่งลาวบ่เพียไปผู้ใหญ่แม่นั่งก็ได้ ไปเยี่ยมพี่เยี่ยมน้อง ป๊าดติโท คือสิมาตั้งแต่ดนแล้วล่ะ เบิ่งทรงเขี้ยวหมากยิ้มเปื่อยยิ้มเปื่อยอยู่ยาย คือสิดีอกดีใจสันติไปเยี่ยมพี่เยี่ยมน้องฝั่งพุ้นสันเด้ คันแม่นเว้านำคนก็เว้ายามใจดีใจงามนี่เนาะแม่เนาะ เพิ่นจังสิอ่อนสิยอมสันเด้ยาย คันมันเป็นจังซี่นางสิเว้ากับลาวแต่เดี๋ยวนี้ล่ะแม่ใหญ่ บัดเทื่อเพิ่นอ่อนเพิ่นยอม บัดเทื่อเพิ่นฟังความนางสันเด้ ผู้ใดเว้าลาวก็บ่ฟัง ผู้ใดเว้าลาวก็บ่เชื่อ นางเป็นลูกสาวแท้ๆ หาลาวเชื่อฟังคำสันดอกยาย สิเว้าออดเว้าอ้อนเว้าเอิ้นใส่ลาวก่อนดอกยาย แม่ แม่จ๋าแม่ หอยแม่ ว้าย เอิ้นอีหยังโดยบ่ทันเคยเอิ้นจักเทื่อติแม่ โอ้ย ถ้าเอิ้นปานนี้ก็บ่เหอบ่หันอยู่เจ้าก็ได้เนาะ โอ้ย กูก็นั่งตรงมงอยู่สิเว้าหยังก็เว้ามา มันมาแต่ยามใดล่ะแม่ มาแต่ฝั่งลาวหั่นน่ะ โอ้ย มาแต่โดนเติบแล้วล่ะ เอา คือมาตะเวนตะเวียงแท้ มาเร็วมาไวแท้ สิไปอยู่หยังโดนจะเนาะ ยามคนซื่อๆ จ้า ถามข่าวถามข่าวแล้วก็กลับ ตัวกูแฮ่งอยู่บ้านคนบ่ทนอยู่ จ้า หาหม่องขี้หม่องเยี่ยวก็ยากคือสิตายนี่ มันก็แม่นความเจ้าเว้าอยู่ดอกแม่ อันแต่ว่าอันพ่อใหญ่จันทร์สานั่น เพิ่นคือว่าน้าสาวนั่นอาการ 50-50 แท้ เจ้าก็บ่หลีตนน้องเจ้าแน่ติ คือบ่อยู่เป็นหมู่กันซะก่อนจังมาก็ได้ดอก โอ้ย มันบ่ได้เป็นหยังดอกว่าแก้ว คือว่าจั่งซั้นแม่ มันบ่ได้เป็นหยังดอก เอา คือว่าจั่งซั้นแม่ คือว่า มันเว้าอย่างนี้มา กูซังพ่อใหญ่สาบ่ทันเซาอยู่เด้อ เอาไปซังลาวเฮ็ดหยังคะเนี่ย บ่ซังจั่งใดหรอก เปิดเติบเปิงเจิง บ่ถามหน้าถามหลัง จ้า ข่าวข่าวแล้วบ่กอง จ้า แล้วเว้าเติบเติบเปิงเจิง 50-50 เอา ร้อยกูไปเสียเงินค่าขวมเฮียซื่อๆ เว้ย เอา คือว่าจั่งซั้นแม่ มันบ่เป็นหยังดอก น้าสาวมึงน่ะมันเป็นไข้แต่ดนแล้วล่ะ ว่าบ่เป็นหยังก็บ่แม่น โอ้ แต่ว่าไข้ซื่อๆ จ้า ไข้ได้หลายเดือนแล้วล่ะ จ้า บัดนี้มันเซาแล้ว เซาแล้ว ว่าซั่นแม่เจ้มาแต่เว็นหยังปานนี้ หั่นเจ้าได้ไปถามข่าวลาวบ่ ลาวไปหาหมอหาผู้ใดบ่ ได้ไปหาหมอหาแพทย์บ่ ได้ถามสออาการบ่ซั้นเด้ แม่ก็ถามมันอยู่ดอก จ้า มึงเป็นจั่งใดนาง อาการมึงเป็นจั่งว่าเจ็บออดๆ แอดๆ บ่เซา จ้า โอ้ย จะว่าเป็นจั่งใดพี่เอ้ย ว่าซั่น จ้า ฮอดหน้าหนาวมาก็ไข้ทับหน้าหนาว จ้า ฮอดหน้าฝนก็ไข้ทับหน้าฝน จ้า ฮอดหน้าฮ้อนก็ไข้ทับหน้าฮ้อน เอา ซะเป็นจั่งซั้นแม่ ไข้ทับฤดู โอ้ ไข้ทับฤดู เออ ไข้ทับฤดูหนาวฤดูฮ้อนนี่ล่ะ ลาวได้ไปหาหมอบ่ล่ะแม่ เขาก็เอิ้นไข้สามฤดูก็พอง โอ้ จะแม่นเป็นจั่งใดเนาะ ไข้สามฤดู ก็หน้าฮ้อนหน้าหนาวหน้าฝนนี่เด้ โอ้ จ้า นั่นล่ะ ก็เลยถามว่า มึงเป็นจั่งใด หมอว่าจั่งใดล่ะล่ะ จ้า โอ้ย หมอว่ามันเป็นแพ้ภูมิ โอ้ย ภูมิแพ้ก็ว่าให้เจ้าก็ได้เนาะ เออ ภูมิแพ้นี่ล่ะ จ้า เอา คันว่าส่วงว่าเซาแล้วก็บ่ว่าจั่งใดดอก ก็จั่งซั้นนางก็ดีใจนำ ได้ยินพ่อใหญ่สาผัดว่าอาการ 50-50 นางก็แฮ่งคึดน้อยคึดใหญ่นำอยู่ คันว่าดีส่วงเซานางก็ดีใจนำแม่ เออ บ่เป็นหยังล่ะ แม่ จ้า ก็ส่วงใจ จ้า เอามึงมาแต่ไสล่ะนี่แก้ว มาแต่วัดแม่ มาแต่เพล ว้าย มาแต่เพล จ้า แม่นไปเฮ็ดไปสร้างหยังอยู่ปานนี้ หัวจะกลับคืนมา มึงไปเพลสองรอบติ เฮาก็ไปรอบเดียวหั่นล่ะแม่ รอบเดียวไปเฮ็ดอีหยังอยู่ปานนี้ หัวจะกลับคืนมา อันจั่งซี้ดอกแม่เอ้ย กว่าว่าสิมาซ้ามาสวย เฮ็ดหยังอยู่ แต่งพาข้าวพาน้ำ พระเพิ่นฉันแล้ว ยาคูก็ว่าล้างถ้วยล้างชามซอยแม่ออกแม่ตนเพิ่นแหน่ มีแต่ผู้เฒ่าผู้แก่ พาข้าวหลายซะดอกแม่เอ้ย พระเณรจักเท่าใด ลูกชายหลายอยู่ จะแม่นหลายคัก มีฮอดแม่ชีพุ้นตั๊วแม่ โอ้ย จะพระเณรชีใสดอกหลาย มึงก็หลับตาเว้าเลยเถาะ เอาก็หลายตั๊วเนาะ นางเห็นตั้งบ่บักหลายเนาะแม่ พระคือมีสามองค์หนึ่ง มามีไผแหน่ซั่นเจ้าว่า เอาก็ยาคูจ้อย หลวงตาน้อย หลวงตามีซะตั๊ว จ้า พระเณรชีมาแต่ไสอีก โอ้ย นางก็บ่รู้จักนำล่ะแม่ เอา ออกพรรษามา มันแตกปอกมาแต่ไสอีก พระเณรชีซุมนี่ จ้า แล้วก็เคยล้างถ้วยล้างชามซอยเพิ่น จ้า ล้างถ้วยล้างชามซอยเพิ่นซั่นดอกแม่ เออ ก็ดีแล้วล่ะ บ่เป็นหยัง คันว่าจั่งซั่น ไปวัดไปวา โดนๆ ไปเที่ยให้ได้บำเพ็ญตนให้เป็นประโยชน์แก่ส่วนรวม จ้า ล้างถ้วยล้างชาม กวาดวิหารลานพระเจดีย์ จ้า ทำความสะอาดวัดวาเป็นนิจ เพิ่นว่ามันมีผลาอานิสงส์หลาย จ้า เกิดชาติหน้า คันบ่เห็นในชาตินี้ ตายเกิดชาติหน้าสิเป็นคนมากด้วยรูปมาทรัพย์ จ้า มีทรัพย์เป็นรูป ผิวพรรณผ่องใส จ้า ผิวเกลี้ยงผิวเมิน ไร้กระไร้ฝ้า บ่มีตุ่มไฝตุ่มขี้แมงวัน จ้า ผิวพรรณคือปอกไข่ตั๊ว คือไข่ปอกกะว่าแน่เนาะ เอ้า ปอกไข่หรือไข่ปอก มันสิบ่ออกจากเปียกคือกันนั่นติแก้ว จ้า เอาถืกซะซั่นนะเจ้าก็ได้แม่ นั่นล่ะ เห็นว่ามึงเนี่ยก็ชาติก่อนแม่ว่าคันตามผูกตามมัดเพิ่นว่าไว้ จั่งใดแม่ มึงก็สิเคยเฮ็ดความสะอาดวัดวาอยู่ดอก มึงจั่งผิวเกลี้ยงผิวเมิน จ้า ผิวพรรณผ่องใสลูก จ้า ดีละ อย่าเฮ็ดไว้ บ่เป็นหยังแม่หนับหนุน หนับหนุนเนาะแม่เนาะ เออ คันเรื่องจั่งซี้บ่เป็นหยัง จ้า เอามากก็ดีล่ะ พุ้นของเจ้าของกินแต่มื้อเช้าเต็มกะละมังเต็งเพ่งอยู่พุ้น เอา แช่ไว้อยู่พุ้น ไปหาล้างออก จ้า อย่าไปเฮ็ดอยู่แต่วัดเด้อ อยู่เฮือนมันก็เฮ็ดคือกันเด้อ จ้าแม่ สากครกหมู่นั่น ไผบอกมึง เอา ไปแช่สุบกันไว้เฮ็ดหยัง อันผู้ใดสุบใส่กันไว้แต่เหิงล่ะแม่ จักแล้ว ก็มึงตั๊วตำแล้วนั่งตำข้าวเบียร์ มึงสิมาถามผู้ใด เอาซั่นติแม่ บ่แม่นมึงสิแม่นไผซั่น เอาแม่ คันสากกับครกสุบแช่กันไว้เป็นหยังแม่ ไปเอาออกบอกลูก บัดมีลูกบอกหลาน มีหลานบอกลูก มีลูกบอกหลาน จ้า มันบ่แม่นแนว เอาบ่แม่น เป็นแส้เป็นสาว เพิ่นบ่ให้แช่ครกกับสากสุบกัน เข้าใจบ่ เอาบ่ แยกกันไว้คนละหม่อง ซั่นติแม่ มันบ่เป็นแนวจั่งใดแม่ มันคะล่ำ มันบ่ดี เอาคะล่ำจั่งใดแม่ เอามันบ่ดีจั่งว่า เอาบ่ดีจั่งใดแม่ มันคะล่ำ เอาคะล่ำจั่งใด เว้านางฟังแหน่ เอามันเว้าบ่ได้ มันคะล่ำนางว่าอีนี่แหม เอาเว้าให้นางฟังแหน่แม่ โอ้ย มันออกลูกยากว่าดิ เอา ว่ากูอุตส่าห์สิบ่เว้า มึงก็ยังมาส่ออยู่ มันออกลูกยาก กูเว้าหล่อนหลาย กูสิคร้านเสียบเมีย จ้า เป็นแส้เป็นสาวฟังเด้อ มีลูกบอกลูก มีหลานบอกหลาน จ้า อย่าไปแช่ครกกับสากสุบกัน ไข่บ่ทันตกก้น เพิ่นคะล่ำ มันถือ มันออกลูกยาก จ้า จำไว้เด้อ แม่สิบอกให้ จ้าแม่ เออ ถ้าบ่แน่ คันแช่เพลินก็บ่แน่คือกัน เอาเป็นหยังแม่ เห็ดขอนขาวสากกะเบืออาจสิเกิด ถ้าบ่อยากกินติเห็ดขอนขาวสากกะเบือ โอ๊ย แม่กูบ่พากินเห็ดสากกะเบือเทื่อเด้อ จ้า สิล้างออก สิเมี้ยนออกดอกแม่ นั่นล่ะ อันแต่ว่าก่อนสิล้างถ้วยล้างชามให้นางถามเจ้าจักหน่อยแหน่แม่ เอาสิถามหยัง ไปวัดไปวากลับมามีแนวถามแนวสอบมามึงนี่ ก็มีอยู่หั่นล่ะแม่ ถามมา เรื่องมีประโยชน์ประยามีสาระกับกุนเด้อ จ้า คันเรื่องเด็กน้อยบ่ต้องมาเว้ามาคุยกับแม่ สิถามหยัง คือจั่งซี้ดอกแม่เอ้ย เจ้าไปทานวัดเหนือ บ่ไปทานวัดใต้ แม่นมีเรื่องเคืองขัดอันใดกันน้อแม่ อดพอไขคำจ๋าบอกมาเบิ่งเด้อเจ้า วัดใต้บ่ไปเข้า ผัดไปวัดที่ไกลเยิน เดินกลับมาผัดว่าเมื่อย จ่มปวดแข้งปวดขานางได้ยินซุมื้อ วัดใต้อยู่ใกล้ๆ เป็นหยังแม่ซังบ่ไปซั่นดอกอีแม่ ฮะ นางสงสัยหม่องนี้ล่ะ อันเรื่องส่ำนี่สิมาถามแม่นั่น จ้า โอ้ เรื่องไร้สาระ เอ้า คือว่าจั่งซั้นจั่งนี้แม่ แก้วเอ้ย จ้า แม่สิบอกอีหยังให้เด้อ เอาบอกหยังแม่ เป็นเด็กเป็นเด็กอย่าพยายามสอดหูสอดเห็นเรื่องผู้หลักผู้ใหญ่เขาลูกเอ้ย เอาคือว่าจั่งซั้นแม่ มันส่อแวว ส่อแววอีหยังจั่งนี้แม่ แววเด็กน้อยนิสัยไม่ดี เข้าใจบ่ เอ้า สอดหูสอดเห็นเรื่องผู้หลักผู้ใหญ่น่ะ บ่ว่าแต่เรื่องของผู้ใดคือกัน จ้า เขาสิถามหาโคตรหาแท้งมึงเด้ เอาโคตรกับเจ้าคือเก่าตั๊วเนาะ นั่นล่ะ เขาสิว่ามึงเป็นลูกแม่นี่ติ เอาก็จะเป็นแม่นางอีหลีเนาะ เจ้าซังว่าแท้ บรรดาผู้บ่ฮู้ก็ได้ มันฮู้เบิดแล้วแม่ ผู้มันซังเฮา จ้า สิซ้ำเติมสมน้ำหน้าเฮาได้ จ้า มันเป็นเรื่องของแม่ลูกเอ้ย ซุมลูกไม่เกี่ยวอยู่ซื่อๆ คือแข้วเทิงๆ กูเนี่ย โอ้ย จะมาเฮ็ดตาขี้เดียดเนาะ เจ้าก็ได้ เขาพาหย่ำมึงจั่งหย่ำ เขาพาขบมึงจั่งขบ เข้าใจบ่ เอาแม่ อยากฮู้นั่นนั่นนั่นนี่หลาย เรื่องของแม่ก็ส่ำเรื่องของลูกหั่นล่ะ เพราะว่าแม่กับลูกอยู่เฮือนเหย้าแห่งเดียวกัน เว้านางฟังแหน่ เอาอีนี่เว้าบ่ฮู้เรื่องเนาะ เอา คันสิมาถามเรื่องนี้เซาเว้า คันสิถาม ถามเรื่องใหม่ อย่ามาส่อมาใส่ลำดีลำได้จักหน่อย อีอาภาพร นครสวรรค์มันสิมาเด้อ อย่ามาส่อเด้อ เอา มันสิมาหยังพี้ แม่นมาก็มาบ่ฮอดง่ายดอก นครสวรรค์มาอำเภอพลพี้เนาะ สติ เอา คันมันมา มันมาฮอดกูบ่พ้นนาทีเด้อ คือว่าจั่งซั้นแม่ โอ้ย คันมันมาฮอดปั๊บก็อารมณ์เสียโดดเด้ โอ้ย อีอา เจ้าก็ได้ ภาพรน่ะ บัดนี้บ่มาแต่อีอาภาพรเด้มึงเอ้ย อีใดสิมาแหน่ อีดันอีหวานแล่นนำก้นรวยๆ เลยบัด มาก็มาหาเจ้าพุ้นตั๊วเนาะ นั่นล่ะ คันแม่อยู่ดีมีแฮงกินเจ็บ อย่าสมาเว้าเรื่องกระทบกระทั่งจิตใจ ขอร้องลูก คุณแม่ขอร้อง เว้าอย่างอื่นซะ บ่แม่นหยังดอกแม่ คันมันเอากูสิบอกให้ก็ได้ เรื่องวัดใต้นี่นะ เอาเป็นหยังแม่ เว้าน้อยๆ จ้า แม่นเฉพาะกูตาย กูก็บ่ไปมนต์มามาติกาให้กูได้เลย โอ้ สิว่าหยังซะหยัง คันเจ้าตายเจ้าสิฮู้จักติ ว่าเพิ่นมนต์วัดใดมาหั่นน่ะแม่ เอ้า บ่ฮู้ลูกสาวกูหยังก็บอกเขาตัวว่าแม่สั่งความไว้เนาะ เอ้า คันสั่งนาง นางก็สิบอกเพิ่นมนต์มาเทิงวัดใต้วัดเหนือพุ้นล่ะแม่ เนาะ เออ ยาย คันมันได้มาลื่นความกูก็ลื่นเบิ่งแต่ตัวมันได้เห็นดีกับกู มันมาเบิ่งแต่ตัว คือว่าจั่งซั้นแม่ กูสิหักคอมันให้เบิ่งนี่แหล้ว โอ้ มันมาเบิ่งเป็นหยังอะ กูบอกไว้บ่เชื่อ สั่งเว้าสั่งว่าไปทั่วทีปทั่วแดนแต่เจ้าก็ได้เนาะ เจ้าสิไปหักคอเพิ่นจั่งใด เจ้าของนอนอยู่ในโลงพอแฮงแล้วเนาะ เออ มึงฮู้จักอีเอี้ยงโมงหน่อยเกินไปตัวอีนี่ เอ้า สั่งว่าแท้ เอ้ย อีหน้าอีหน้าพวกได้ผิดใจกูมาก เอาแม่ นั่นล่ะ เจ้าเว้าไว้แกจะมาเว้าเรื่องนี้เถาะ เอ้า กูเริ่มอาการบ่ดีแล้ว โอ้ย เจ้าก็ได้เนาะ เจ้าเว้า อันเว้าอยู่นี่ แม่ อันเว้าอยู่เดี๋ยวนี้บ่เว้าสู่นางฟังซั่นติแม่ บ่เว้า บ่เว้า ข้อยสิเว้า เว้าเรื่องนี้ มาถามเรื่องพวกนี้ บ่เว้าก็บ่เว้า อย่ามาให้มันทำลายมิตรภาพดีๆ ระหว่างแม่กับลูก เข้าใจบ่ จ้า คันเจ้าบ่เว้าสู่นางฟังบ่เป็นหยังดอกแม่ อันบ่เว้านางก็ฮู้จักหมดซุอย่างซุแนวนั่นล่ะแม่ นี่ แล้วคันฮู้แล้วก็สิมาถามกูหาซะแตกหยังล่ะ ฮะ เอ้า ก็อยากฮู้จักซื่อๆ นี่ล่ะ อันว่าเจ้าสิเว้าคือกันนำเพิ่นเว้าบ่ซั่นเด้ ผู้ใดเว้าให้มึงฟัง เอ้า มันข้อยหลงปากแล้วติยาย ฮะ ผู้ใดตั้งกล้าเว้าพื้นกูให้มึงฟังแท้ เอา ก็สิมีอยู่หั่นล่ะแม่ บอกกูมาเลยว่าอีใดบักใด กูสินำฉีกเหนียงมันเบิ่ง ฮะ เพราะมันเป็นไห้ กูไปสร้างความเดือดร้อนอีหยังให้มัน กูจักฮู้ บอกกูมาเบิ่ง เอาแม่ เจ้าก็ได้เนาะ บอกมาเลย คันมึงว่ามึงแน่ ว่าอีใดบักใด ยาคูง่อง บักง่อง เอ้า เอ้า บักง่องจั่งใด เพิ่นเป็นพระเด้แม่ ก็แล้วกูเบรกบ่อยู่เนาะ โอ้ย เจ้าก็ได้เนาะ อันเว้าตัวนี้พระติเฮ้ย เว้าพื้นกูนี่ จ้า เอ้า ยาคูง่อง จ้า พระวัดเหนือมีพระชื่อง่องอยู่ เอา ชื่อว่าจั่งใดแน่ซั่นน่ะแม่ หลวงตาน้อย หลวงตามี ยาคูจ้อยเสียจัว จ้า ง่องนี่มาแต่ ยาคูง่อง ง่อง อันเว้าตัวนี้ มึงไปเพลวัดใดนี่แก้ว ฮะ มึงไปเพลวัดใด มันเกี่ยวหยังกับยาคูง่อง ฮะ มึงบอกกูมาดู มึงไปเพลวัดใด วัดใต้อีแม่ ฮะ วัดใต้ หมายความว่ามึงไปเพลพระวัดใต้มาติมื้อนี้ จ้า มึงเว้าอีหลีหรือเว้าอีหลี เว้าอีหลีนี่ล่ะแม่ บุ้ย ที่มึงเว้าอยู่นี่ มึงไปเพลวัดใต้อีหลีติ กูว่าแม่นมึงเว้าเล่น เอา เว้าอีหลีนี่ล่ะแม่ บ่ได้ตั๋วเจ้าดอกแม่ กูว่าแล้ว กูว่าแล้ว กูคิดแล้วว่ามีผิด มันเป็นจั่งซั่นเนาะบัดนี้ วัดเหนือคือมีพระอยู่สามองค์หนึ่ง บัดใดมึงไปเพลพระวัดใต้มา จ้า แล้วมึงบ่ได้ยินแม่บอก แม่สั่งย้ำนักย้ำหนาว่าให้ไปวัดเหนือ วัดเหนือ วัดเหนือพุ้น มึงบ่ได้ยินหรือ ได้ยินอยู่แม่ ได้ยินอยู่ล่ะ ไปหยัง มึงแล่นไปตายหยังวัดใต้ พ่อมึงตายอยู่วัดใต้พุ้นติ ก็บ่ได้อยู่พุ้นล่ะ ฮะ กระดูกมันก็อยู่วัดเหนือพุ้น มึงจะมาให้กูสูนกับแก่ลูกบัดนี้ เอาแม่ เจ้าสิไปเครียดไปสูนให้เพิ่นเฮ็ดหยัง พระวัดใต้เพิ่นก็มีแนวดีอยู่เด้ล่ะแม่ หม่องใดหม่องดีวัดใต้ มึงเว้ามาเบิ่ง มึงไปหยัง กูถามเหตุผลมึงเบิ่ง มึงไปหยัง เอาแม่ เจ้าก็ได้เนาะ เพิ่นก็ยังอันย่องนางอยู่หั่นเด้ นางไปเพลก็ได้หั่นน่ะแม่ ย่องอีหยังมึง โอ้ย เพิ่นก็ย่องตั๊วเนาะ เพิ่นฮอดว่า อันแก้วเอ้ย มาเพลมื้อนี้ แนวกินก็จั่งแม่นแซ่บเนาะ ว่าซั่นว่า แจ่วบองก็แซ่บ ลวกผักหมก็แซ่บ แกงหน่อไม้นั่นแฮงแซ่บ ว่าซั่นว่า ลาวแฮงว่าอยากเห็นหน้าผู้แกงเด้ ลาวแฮงว่าอยู่แม่ เอา จะได้วางสั่น กูมาบ่อยากเห็นหน้ามันเถอะ เอา แนวใดก็แซ่บเบิด จ้า แซ่บนั่นแหละ มันบ่เคยได้สะแตกจักเทื่อ เอา ก็แซ่บติ จังได๋จังเว้าจังว่า มีแต่ลักอยู่ จังซั่น ลักกินยังปียังสัตว์ มันก็แซ่บนั่นแหละ เจ้าเว้าบ่ถืกเด้แม่ คำเว้าคำจานั่นแม่ บ่ถืกหม่องใด พระเพิ่นกินข้าวก็ต้องใช้คำว่าสันตั๊วแม่ บ่แม่นสะแตกเด้แม่ เออ สะแตกสันนั่นล่ะ แน่ มีสะแตกนำอยู่ เจ้าก็ได้เนาะ มึงกลับออกไปวัดใต้เดี๋ยวนี้เลยอี เอา แก้ว กลับไปหยังล่ะแม่ กลับไปบอกยาคูง่อง ห่าปลาแดกบอง ห่าแกงหน่อไม้ ห่าลวกผักขม กูออกเดี๋ยวนี้เลย มึงไปแล้วอีบ่ดับบ่ดีไง เอาแม่ บ่ไปบอกเพิ่นก็สิฮากพอแฮงแล้วล่ะ แต่เพิ่นสิบ่ฮากออกทางเก่า เอา มันบ่ฮากออกปาก มันฮากออกไส ออกทางใดซั่นเจ้าว่า มึงเว้าหมายความว่าเขากินจนขี้ออก ก็สิซ่องนั่นโดยแม่ มันดนละเนาะ บาดนะ โอ้ย ต่างมาส่วนหลายเด้อ มาส่วนหลายดอกไม้นี่ แม่ยายเอ้ย เอามาสูนคักแน่แท้ เจ้าก็ได้แม่ แม่นศูนย์หยังล่ะแม่ 04 ว่าเจ้าก็ได้เนาะ มาสิมาดูแท้ 04 ใส่เอาโลดตั้งแต่ 1 ฮอด 9 โลด โอ้ย แม่ใหญ่เอ้ย นายลูกสาวนั้นบ่ดี ต่างลาวต่างเรื่อง มันทำให้แม่ขุ่นเคือง เอา นางก็คือบ่ได้สั่งเฮ็ดหยังล่ะแม่ ละเมื่อนั้นยายนกเอี้ยงได้รู้เรื่องลูกสาวไป ตากะลายพอตา เบื่อละลูกสาวน้อย เอา สิเบื่อเฮ็ดหยังแม่ เจ้าสิมาเครียดมาเบื่อนางเฮ็ดหยังแม่ อีแก้วเอ้ย จ๋า มึงนั่นค่อยจะหาเรื่องสูนหลายเด้ จนหน้าไข่ เอาแม่ โอ้ย เบาหวานเจ้าก็เลยสิขึ้นแม่ ใจดีใจงามไว้ซั่นตั๊วแม่ กูจะมาเหลืออกตกใจให้มึงแท้ โอ้ย โอ้ย ใจเย็นๆ แม่ ใจเย็นๆ ค่อยเว้าค่อยจาก็ได้ดอกแม่ โอ้ย แอบไปเพ่นดาว่าไต่บ้านกูนี่ ดอกเบื่อเหม็นดอก เอา เจ้าสิไปเบื่อไปเหม็นอีหยังเพิ่นจั่งนี้แม่ ละโพดว่ากูอยากเห็นอยากเต้นยองหักคอยเบิ่งนี่งานายเด้อเนาะ เสียดายของคันเข้าป่าทางเสียง ละแก้วเอ้ย จ๋า ไปกินท่านพระวัดใจ เป็นหยังแม่ ให้ไก่กิน โอ้ เจ้าก็ได้เนาะ ให้หมากิน ยังไข่กลัว สั่งบ่คิดให้มันทั่ววัดเหนือมีอยู่โจ ก็เป็นหยังแท้จังบ่ไปอีเวนตะไลเอ้ย นี่ทั้งฮอดเวนฮอดตะไลแม่ใหญ่ ฟังเบิ่งซอยกันเนี่ยเปียง ข่อยศูนย์ผลแม่ใหญ่ มาคักๆ ศูนย์งวดนี่ โอ้ย มีฮอดเวนฮอดตะไลแม่ใหญ่ เจ้าก็แม่นด่าลูกด่าเต้าคักเนาะแม่ก็ได้ อันมึงเสาอีกบ่พุกนะ เอามาหยังล่ะแม่ กูสิแถมให้มึงอีกจักสี่บั้งเอาบ่ โอ้ย จะว่าไปทั่วเนาะเจ้าก็ได้ ใส่ละจานนท์อยู่ไส ซื้อพลุมาหลายบ่ล่ะ ยืมจักสี่บั้งแหน่ เอา เจ้าสิเอามาหยังล่ะแม่ เอามามัดใส่แอวอีห่านจักบาทเบิ่ง โอ้ย มัดแน่นๆ เอาปากลงดิน เอาไฟจุดบัดนี้ ให้มันยันอีนี่ไปเที่ยวอวกาศจัก 5 นาทีเบิ่ง เอามาบอกเป็นตาสำบายแท้แม่ สำบายแล้วมึงตกลงมาเป็นชิ้นเป็นส่วนโลด โอ้ย อย่าเว้าโพด ถ้ามันบ่ขึ้นกันมาสู่คาค้อนคือบั้งไฟ ให้มึงแตกคาค้อนโลด กูเหลือใจ อย่าว่าซั่นแม่เอ้ย เจ้าก็ได้เว้าค่อยๆ แน่ ไทบ้านไทเมืองสิได้ยินนำ ให้มันได้ยินโลด อันลูกบ่ดับบ่ดี ลูกนึกความพ่อก็แม่นี่ เจ้าก็บ่ย้านนางอายนี่เนาะ เจ้าก็ได้ มึงอายเป็นอยู่ติอีหน้าแป้นปี เอ้า เว้าเพลงแล้วเจ้าก็ได้แม่ เว้าค่อยๆ แน่ บัดลื่นความพ่อความแม่ มึงคือบ่อายคนแน่ เอ้า บ่ได้ลื่นจักเม็ดดอกแม่เอ้ย ใจดีๆ ละอีแก้วเอ้ย มันหยังแม่ ละโหบ่น้อง โหหยังอีกบัดหั่นเนี่ย ละโหบ่พระว่าตาย วินัยบ่หัวซาน้อง บ่หัวซาวินัยจังได๋เนาะ ละบ่ศึกษาธรรมะ คันพระเณรกะว่าดึง กูบ่ถือพอดี มีเรื่องกันตั้งหลายเทื่อ โอ้ย บ่คือพระกันวัดเหนือ ธรรมวินัยนอก เก่งมั่นผู้ใดนั้นก็ยอกยอง วัดใดเพิ่นก็เข่งวินัยหมดหั่นล่ะแม่ ละแก้วเอ้ย จ๋า ญาคู่งองมึงโง่บ่เป็นพระบ่ดอกมีศีล ถ้าบ่มีศีลจั่งใดจะคือสิฮู้ว่าเพิ่นบ่มีศีลจั่งนี้แม่ เป็นหยังกูสิบ่ฮู้ บ้านกูติดกับวัดใต้ เอาไปจอบไปซ้อมคักปานนั้นติ โอ้ย ยายนี่ แม่นบ่จอบบ่ซ้อมมันก็เห็น เป็นหยังกูสิบ่ฮู้ความประพฤติ เอาบ่มีศีลหม่องใดล่ะแม่ บ้านกูติดกับวัดใต้ ซากูสิแขมันนี่ภาษาตัว เอาคือ แม่นบ่สมบ่ซ้อมมันก็เห็นเด้อ เอาเว้าให้นางฟังแหน่แม่ เป็นจั่งใดคือว่าบ่มีศีล กูสิแขมันนี่ภาษาตัว จ้า แฉเบิ่งให้นางฟังแหน่บัดเนี่ย ฮะ เว้าให้นางฟังแหน่เป็นจั่งใด กูบ่มีหลักฐานซื่อๆดอก เอา เจ้าก็สั่งเว้าสั่งว่าเนาะ อันบ่มีหลักฐานไปเว้าใส่เพิ่น เขาเอิ้นปรักปรำ ใส่ร้ายป้ายสีเพิ่นตัวหั่นน่ะแม่ เออ ให้กูมีหลักฐานซะเกิน อันมีหลักฐานจั่งเว้าให้เพิ่น รับรองมันได้กระเด็นทั้งพระทั้งเณรใช่ละ คันมีจั่งเว้าให้เพิ่น คันบ่มีอย่าไปหาว่ามัน สิเป็นบาป นั่นล่ะ ญาคู่งองมึงโง่บ่เป็นพระบ่ดอกมีศีล บ่มีศีลหม่องใดแม่ โลภเอาดินกองมารดาตั้งหากว่าพุ้นตัวว่า จั่งใดจะมาเพิ่นโลภเอาดินเจ้าของเจ้าก็ได้เนาะ แล้วมึงเป็นหยังจั่งค่อยทำเสนอหน้าไปจั่งเพ่นดอกอีกอยู่ น่าสิถามคันแม่ดูน่าเสียดายเข้าป่า ทั้งป่าลาดอกแก้วบ้องเนาะ ท่านแล้วก็แล้วดอกแม่ อย่าไปเสียดายเถาะ ละแก้วเอ้ย จ๋า วัดที่แม่คันยกย่องลูกปัดบ่สรรเสริญแม่ใหญ่เอ้ย โอ้ย เอิ้นอีกาพอดี เปลี่ยนชื่อมันจากนางแก้วนะ กาจั่งใด นางชื่อนกแก้ว ชื่อม่วนคือหยังนี่ตั๋ว อันมึงมันสมกับอีกาแหละ อีขาขี้ อีขี้ขาก็ว่าแน่ คันสิด่าก็ได้ บ่ต้องชื่อดอกอีแก้ว มันบ่สมกับมึง เอา ช่างเว้าแท้แม่ เปลี่ยนมาเป็นอีกาซะ ชื่อนกแก้วนี่ล่ะแม่ บ่ต้องเป็นดอกอีแก้ว เป็นอีนกขุมอืดน่ะ โอ้ย คันนางเป็นนกขุมอืด เจ้าก็นกขุมอืดอืดละอีแม่ อีนกกดปูด เอาแต่สิเว้าไปเนาะเจ้าก็ได้ อีห่านกกระทาขุม เอา จะเป็นว่าอืดคำเว้าคำได้ลูกเนาะ อีนกกาง นกกางจั่งใด นางชื่อนกแก้วเนาะ มึงบ่ต้องชื่อดอก อีนกบักสมรักคำสิง เอาแม่นหยังนกบักสมรักคำสิง นกปากห่าง เอาคือห่างสั่นแม่ ไม่ได้โม้ โอ้ย มันสูตรปุ๋ยกาปุ๋ยเขาดอกหั่นน่ะแม่ ละอีแก้วเอ้ย จ้า ละความเป็นจริงบ่แม่นแล้ว ญาคู่หาเรื่องตาย คิดเบิ่งเด้อ คิดเบิ่งแต่ไม้ไผ่แม่ปลูกเองแท้ๆ ลักกินหน่อแล้วกะบ่แล้ว มันตัดใส่กระถางลำ เอาก็ธรรมดาละแม่เอ้ย ยามเป็นการเป็นงานเพิ่นก็ตัดมาใส่ตั๋ว จักหน่อยว่าบุญกฐินนี่ ลอยกระทงนี่เพิ่นก็ตัดเอามาเฮ็ดโฮงประทีปโฮงเทียนตั๋วแม่ ตัดกูบ่ว่า เอา ในฐานะกูเป็นเจ้าของก็ขอกูแด่ กูบ่ว่าดอก อย่าข้ามอย่าเกินกูหลาย เอาเพิ่นบ่ได้ขอเจ้าสั่นติแม่ บ่ได้ขอแล้ว เอา กูนี่มันเป็นคนนอกสายตาพระพุ้นตั๋ว เอาคือว่าจั่งสั่น เพิ่นคือบ่ขอเจ้าล่ะอีแม่ อยากฮู้บ่ ว่าจั่งใดแม่ ละแก้วเอ้ย จ้า ละบ่ขอแม่อีกจำว่ามันเกิดอยู่ในวัดพะนะ เอาจั่งใดจั่งว่าจั่งสั่นแม่เอ้ย เกิดในวัดจั่งใด หม่องกูเครียดหลายน่ะ เอา กูปลูกกับมือกูเองแท้ๆ จั่งใดเขาว่ามันเกิดอยู่ในวัด จ้า มันเอาสมองส่วนใดคิดพระซุมเนี่ย เอา มันแม่นอยู่สั่นติแม่ จะมาเหลืออกทุกข์ใจแท้ นั่นล่ะบ่ขอกูอีกตั้งว่ามันเกิดอยู่ในวัด แล้วเป็นหยังกูความกัดกับพระสงฆ์ประสงค์เป็นให้กินจ้อยนะ ละแก้วเอ้ย จ้า มึงนั่นค่อยจะหาเรื่องส่วนหลายเด้ บ่อยากเว้าบ่อยากด่า บ่อยากด่าก็อย่าด่าติล่ะแม่ มึงมักพระ โอ้ย เอาไปต้องถีบเท่าแดนนะเจ้าก็ได้ สันติว่า เอาสิมักจั่งใดแม่ บ่ได้มัก แม่นบ่อีสันดาน บ่ได้มักดอก เจ้าอย่าเว้าใส่บาปใส่ร้ายนางหลายเจ้าก็ได้ มึงมักพระสันติว่า โอ้ยแนวบ้าบ่ดงนะ ละต่อแต่นี้เด้อ กูสิบอกจง จงห้ามไปส่งอีกที่สอง ลองเบิ่งดู คันขัดขืนเลินแม่คิงต้องตายเมียน แก้วเอ๋ย จ๋า อย่าแกว่งตีนไปหาเตียน อย่าแอ่นอกไปหาหอก วัดกระจอกจังหวัดใต้บุญเสียดาย อย่าได้ฝันนะ นกแก้วเอ๋ย จ๋า และทางสมภารเจ้าอาวาสวัดนั่น เอาวัดใดจ๊ะนี่แม่ วัด เอาวัดใต้หั่นติแม่ กำลังย่างมาอยู่ดี ๆ เอาเป็นหยังแม่ เอาคือวางใดคือวางสั่นแม่ เจ้าอาวาสวัดใต้เป็นหยัง และทางสมภารเจ้าอาวาสวัดนั่นเทศน์บ่เก่งก็คือหยัง เอาคือว่ามันเทศน์บ่เก่งแม่ ฟังสวดมนต์ทำวัตรก็สวดหลายเนาะเกินบ้าน เอาเพิ่นสวดหลายก็ว่าเพิ่นเทศน์บ่เก่งซั่นติเจ้าก็ได้ บ่เก่งดอก มันปวดขา เอาจั่งใดจั่งว่าจั่งซั้น ปวดขาผู้นั่งนบ เห็นใจโยมได้ไหม เอามันก็ดีปานนั้นตั๊ว สวดหลายๆ เป็นสิริมงคลแก่เจ้าภาพศรัทธาแม่ เป็นเสนียดมงคลที่มันดน มันบ่เป็นบุญ เอาจั่งใดจั่งว่าจั่งซั้น มันเป็นทุกข์ เอา บ่มีคนมักดอกแม่ออก เขาบ่กล้าเว้า เขาฝากกูมาเว้าเบิดนี่นะ โอ้ย ผู้ใดว่าดอก มีแต่เจ้าล่ะผู้เดียวว่าน่ะ มึงสิฮู้จักหยัง เหยียดแล้วก็เหยียด นบแล้วก็นบ นั่งแล้วก็นั่ง เดินแล้วก็เหยียด ซอยแล้วก็ซอย ก็คือเก่า บ่ทันจบอยู่ โอ้ย เจ้าก็ได้ อยู่คือไก่ตัวแม่ออกนี่ บ่มีผู้ใดจ่ม บ่มีผู้ใดว่าคือเจ้าจักคนดอก หือ เขาบ่กล้าเว้าซื่อๆ เขาฝากกูมา มีแต่เจ้าล่ะว่าผู้เดียว กูเป็นตัวแทนซุมหมู่นั่นเนาะ บ่แม่นดอก นางบ่เชื่อเจ้าดอก น้ำท่วมท่งผักบุ้งหลงเหลง บ่ฮู้จักติ อย่าเอาหลายเลยแม่ เอาแต่เนื้อๆ แม่ คาถาพุทธเจ้าแม่ จ้า บ่แม่นเกาเหลา จะเอาน้ำหลายเลยแม่ จ้า นั่นล่ะแก้วเอ๋ย คันบ่เชื่อกูนะ แม่นหยังอีกบัดนี้ งานใดมนต์พระวัดนั่น เอาวัดใดอีก มาหลายวัดหลายวาแท้แม่ วัดนั่น ห้วย วัดใดจ๊ะนี่แม่ เอาวัดนั่นอีนี่แม่ วัดใต้หั่นติ โอ้ย กูสิฮอดมือพร้อมติ จ้า กูสิแต่ปากบ่เข้าใจติ เข้าใจแล้วล่ะบัดเนี่ย สัตว์ไปบัดนี้ สัตว์ล่ะแม่ กูหมายถึงวัดเดียวหรอก กูไม่หมายถึงวัดอื่นดอก จ้า เป็นหยังคันมนต์พระวัดใต้มาเป็นหยังแม่ นั่นแก้วเอ๋ย งานใดมนต์พระวัดใต้นั้น นั่งขาแข็งกว่าพ่อออกแม่ออก กูจะบอกให้ฮู้ไว้ อย่าไปยุ่งดอกแก้ว อีแก้วเอ๋ย จ้า แล้วคันมึงไปอีกนั่นแปลว่ามัก มัก มักสมภาร งอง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  โอ้ย เจ้าก็เว้าไปทั่วคักเนาะ แม่นบ่อีสันดาน สิไปมักจั่งใด เพิ่นยาคูก็รุ่นเจ้ารุ่นอีพ่อพุ้นตั๊วแม่ บ่มักมึงแหละ ไปส่งเพลทำไม เอ้า ก็อยากได้บุญได้กุศลนี่ล่ะแม่ กูหัวจะสิฮู้ มึงมีรสนิยมรุ่นพ่อเนาะ โอ้ย อย่าเว้าไปทั่วทีปทั่วแดนเลยแม่ โอ้ย อีเกิดบ่เบิดชาติเอ้ย เอ้า ตัวปานนี้มึงสั่งมากากสิเป็นลูกกูเถอะเนาะ นั่นล่ะอีแก้วเอ๋ย ละคันมึงไปนั่นแปลว่ามักสมภาร อยากมีผัวเป็นจาน จั่งส่งเพลสาวนะ เออ จงงดเซาแต่วันนี้ วัดบ่ดีกูบ่ลำ สิเป็นบาปเป็นกรรม ย้อนเว้าปืนประวัติตาย อียายย่างบ่เซา โอ้ย จะแม่นบ่สะอ่อนแฮงคักเนาะ เจ้าก็ได้แม่ ละแก้วเอ๋ย จ้า แม่บ่พาลูกฟ้อน อย่าไปย้อนแขนกูไว้ เอาคนรวยตัวนางเอ๋ย อย่าเอ่ยถึงไงเศร้าเว้านะ คนเดิม แม่นหยังแม่ โอ้ย เอามาสิไปไกลแท้ ไปเอาบุญวัดเหนือพุ้น กุศลบุญปาลามาก วัดขี้กาก จังหวัดใต้ อีใจ นัง บ่เศร้าแล้วล่ะเด้อมึงเอ้ย โอ้ มันจะมาให้ข่อยสูนคักแท้แม่ใหญ่ลูกสาวข่อย บอกให้มันไปเพ้นพระวัดเหนืออยู่จำจำ หมู่เจ้าก็ได้ยินแม่นบ่ยาย ได้ยินบ่ นั่น มันผะแล่นเสิร์ชตายไปส่งเพ้นพระวัดเหนือวันนี้ วัดใต้พะนะ ข้อยก็เลยหลงหน้าหลงหลังนั่นล่ะ โอ้ย อีห่าอีลูกบ่สั่งสอนพ่อแม่มึงเอ้ย เอาแม่ จะบ่ เจ้าก็ได้ มาด่ามึงใส่เนาะ พ่อแม่บ่สั่งสอนลูกเต้าก็บ่ได้ คันสิด่าก็ได้แม่ ด่าก็ด่าบ่ถืก เออ ถืกบ่ถืกก็ตาม เอา แต่กูบอกกูสอนมึงอยู่จำๆ มึงก็บ่จื่อบ่จำอยู่สันดาน เอาแม่ สิมาฮ้ายมาด่านางเฮ็ดหยังแม่ บ่ว่าจะฮ้ายจะด่าเด้อ ให้ตัวโคกหมากกูบ่ร้อยใส่หน้าผากมึงบุญตอนไหนเนี่ย โอ้ย เจ้าก็เว้าไปคัก หน้าบ่ดับบ่ดีไงนี่ ต่อไปแม่บ่เอิ้นจักขัน บ่วันบ่ต้องซอย เป็นหยังเขาหามหมูจะเอาคานมาสอบ ฮะ จอดนู่นจอดเห็นเรื่องนั่นเรื่องนี่ โอ้ย อีสำมาแก อีสารแหน่กับสามี เอาแม่ มึงจังบ่อยู่สมหมู่สมหางมึงเจ อีคมสัตว์ลึก เอาสัตว์ลึกจังได๋ นางบ่แม่น อีนักข่าวไง นางบ่แม่นนักข่าวเด้แม่ อีเดลินิวส์ เอาจังได๋จังว่าซั่น อีนักข่าวไทยรัฐ มันบ่แม่นหนังสือพิมพ์เด้แม่ นั่นล่ะ กูจะให้มึงเป็นนักข่าวอยู่เดี๋ยวนี้ จังได๋จังว่าซั่น มึงอยากฮู้เรื่องนั้นเรื่องนี้หลายว่าหั่น มึงคือบ่ไปพุ้นนำเขา มาไปไสเดี๋ยวนี้แม่ ไปขุนเขาถ้ำหลวงนางนอนพุ้น เอา ไปซอยซุมหมูป่าออกจากถ้ำ โอ้ มึงสิได้เป็นวีรสตรีอยู่ละวะ ไปเฮ็ดหยัง นางว่าไปดอก ยังนั้นติดถ้ำมีแม่ นั่นล่ะ มึงไปตายแทนจ่าแซมมาแล้ว มันหลอดไปซะหนา แต่มึงกู อย่าบอกไปต่อทีบต่อแดนไรแม่เอ้ย เจ้าก็ใจเย็นๆ แน่ เพิ่นก็ยังว่าสิบไทไก่ก็บ่คือไทไก่ ไทไก่นั่นหัวงอนนกกระใส บ่คือไทไก่ไก่หัวล้านนกกระซุ่มดอกแม่ แม่นนั่นแหละ มึงมักยากคู่ง่องหัวล้านนกกระซุ่ม เอา มึงก็ว่าดีล่ะ อีไฟต่ำ อีบ่มีความคิด อีเกิดบ่เบิดซาก เอาแม่ อีบ่มียางอาย อีหึก อีหยาบ อีโหลยโทย อีสับปะรังเค อีตะตวงตวง อีห่างัดทังงัดทังงัดมึง กูเหลือใจหาย บัดนี้ กันระยะแก้ว เย็นมารดาเอ้ย เว้าเสียดใส่ เว้าเสียดใส่ ลื่นได้ลื่นดี ลื่นพ่อลื่นแม่ตั้งแต่น้อยเฒ่าใหญ่ บ่เคยฟังความจักเทื่อ แต่ว่าเป็นพ่อมัน แต่แม่มึงได้แนวพ่อมึงซะ อีลูกบักศรีสะเกษ ผู้ฟังเอ้ย เอามือโอบก้มหน้าให้ แม่นเถียงได้กะต่อเถียงเด้อ แนวว่าหมอกกระเบื้อง บ่อาจแข่งสุมกระถาง ต่อเป็นสาวเป็นนาง บ่อาจเถียงมารดาเก สิแล้ว กูเว้ากูว่าในเล็กๆ น้อยๆ บ่ได้ผิดใจมึงหลาย ขอเป็นแมวไปตามเรื่อง ขอเป็นเขียงไปตามคาน บุตรบาทโตบ่เหี่ยว ได้สิโสผู้เพิ่นคือ อันเนี้ยบอกให้ เนี่ยบอกบ่เคยจำ สอนใส่ผ้าขาว สอนเขาแต่ก็สอนสำบ่เคยจำ แม่อยากเย้ย ให้แม่เย้ย จังขั้นหม่องบ่เขาจังซั่น ให้เกิน มีจิตมีใจให้อีติอิมซิม ผิดใจมึงหลาย แม่อยากเย้ย แม่เย้ย เปยดาสมมักโลดแม่ เออ มึงบ่ต้องมาถามแม่มึงเด้อ หน้าบ่ดับบ่ดีไง โลจากเขาจากเรา แม่นั่นคือพรหมฟ้า หน้าบ่ดับบ่ดีไง บ่เบิ่งลูกบ้านหลานเมืองเขา หยาดน้ำตาไหลนองแก้ม ไหล น้อง น้องเอ้ย ฮ้องขึ้นแฮงๆ อ้าว ฮ้องขึ้นเนี่ย ไทบ้านไทเมืองเพิ่นแตกเพิ่นตื่นเบิดจ้ะ เขาสิว่าปอดฟูบมึงแล้ว ง่วย ใส่ละบานไฟอยู่ใสแม่ใหญ่ เอามาทำให้บานไฟ โอ้ย มาเหลืออกทุกข์ใจจ้ะเนาะ โศกคักๆ เบิ่ง มีผู้ใดสินตนสาดมึงจักคนบ่ มึงเห็นบ่ มีแม่ใหญ่ที่ตนสาดมึงจักคน มึงได้หยังนำเพิ่นจักบาทบ่ เอา เพิ่นกะจกเบิ่งอยู่หั่นเด้แม่ จกเบิ่งแล้วเพิ่นกะยัดใส่คืนคือเก่าตั๊ว มึงโศกคักๆ แสดงมึงโศกมาทั้งคัก เอาให้ท่วมหัวเรียบเลยบัดเอา โศกคักๆ หยาดน้ำตาน้องแก้มไหลน้องน้องเอ้ย ย้อยหลังย้อยหลัง มึงว่ามึงเบงามสติแล้วเบิ่งผีศพมึงบ่เบิ่ง ปันบ่หอยสลีถือยาเบีย มึงจะมากล้าเบคนเบิ่งเนาะ ถ้าแม่นบ้านใดเบงามจังอีแม่ โอ้ย แม่ออกบ้านหนองหวาดสีชมพูนี่ล่ะเบงาม ผู้ใดเบงามมาเบให้เบิ่งในเปียง นี่เด้ พวกกำลังย่างมา เบให้เบิ่งในยายคือว่าเบงามแท้ เอาเบให้เบิ่งเนี่ยแม่ใหญ่ย้อยจักบาท เสียอกตกใจเว้าอีหยังก็บ่แล้ว จะมาขอเครียดให้ลูกจ้ะ หยาดน้ำตาน้องแก้มไหลน้องน้องย้อยหลัง ตอนนั้นเกิดทีหลัง ได้เสมาเทียบเท่า ผู้เห็นฝ่านก่อนเฮาเด้อ คันแก้วบ่ปากเว้า อกสิเน่า น้อเป็นหนองอีแม่ จังปากของอัญชลี ก้มกราบกราน ไปใส่ก็ไปเด้อแก้ว ไปใส่ก็ไปเด้อ จะมาใกล้กูเด้อ ไปไกลๆ กูเด้อ จะมานบมาไหว้อยู่นี่ ลบเอาดินเอาที่ธรณี เขตแบ่ง เขตแบ่ง ปลูกกอไผ่ไว้แฝง แผ่เข้าไปในวัดไต ไผกะรู้ว่าทั่วกันแน่ กูปลูกใส่สวนใส่แดนกูเด้อ มึงอย่ามาเว้าเด้อ กอไผ่แผ่ฮอดใส แม่สิเอาฮอดหาน มันบ่แม่นต้องดูเด้อแม่นี่ ผ่านยากความมาตักเตือน ผัดว่ายากโคบ้า บ้าเบิดล่ะ มันบ้าเบิดวัด มันบ่บ้า มันมาตัวกูหลวงว่าที่ดินวัด สมทายกไทยกำ เพิ่นพากันขอร้อง ปัดหน้าตั้งบ่ยานที่ว่าญาติที่ บ่เคยมาขอร้องกูดอก มึงอย่ามาเว้า บ่ฮู้จักหยังน่ะ มึงจะมันว่ามันยองมันหยังกูนั่นล่ะ แม่นางเอ้ย พวกชาวบ้านเว้าดีๆ แม่บัดโคมเครียดแค้น แถมซ้ำด่าประจาน มันบ่เคยเว้ากับกูดีจักเทื่อดอก ไทบ้านมึงบ่ต้องมาเว้าออกฮอดแทนมัน ผู้ใดก็เว้านำเจ้าดีเหมือนสุคนนั่นล่ะ คันเว้าดีเป็นหยังกูสิบ่เว้าดีตอบ กูก็คนคนหนึ่งคือกัน เห็นว่ากูมีอยู่ผู้เดียว กูบ่มีหมู่ก็โขกสับกูบ่ตัน ทั้งพระทั้งโยมทั้งผู้ใหญ่บ้าน จังใดจังว่าจั่งซั้นแม่ กูมันจำตัวผู้เดียวอยู่แล้ว มึงบ่ฮู้จักหยังดอก จำตัวผู้เดียวแนวใด เฮาอยู่ในใต้ปกครองผู้ใหญ่บ้านเพิ่น เฮาก็ฟังความฟังคำเพิ่นในตัวแม่ บ่ฟังความมันเด้อ บ่แม่นพ่อแม่แม่กูเด้อ เอ้า จังใดจังว่าจั่งซั้น เจ้า มันก็บ่อยู่ ได้แม่ มันเห็นกูอยู่ในสายตาก็แล้วกันล่ะ ผู้ใหญ่บ้านก็ได้ บ่เห็นในสายตาจังใด ลูกบ้านซุคนมันก็เห็นหมดหั่นล่ะแม่ คนอื่นเห็นเบิด แต่บ่เห็นแต่กูว่า เอ้า มันซังกู เอาซังจังใดเดี๋ยวนี้แม่ เป็นปรปักษ์กับกู มึงบ่ฮู้จักหยังดอก เป็นปรปักษ์แนวใด มึงเห็นบ่ บ้านเลขที่มึงนี่ จ้า 2/1 นี่ มันมีอยู่ในสำมะโนครัวสำมะโนบ้านบ่ เอา เขาบ่เขียนชื่อเจ้าลงติแม่ มันบ่เขียนแล้ว มึงเห็นบ่ มึงเห็นกูเคยได้ไปรับส่วนต่างภัยแล้งน้ำท่วมนำเขาจักเทื่อบ่ เอา บัตรคนจนกูก็บ่ได้นำมัน บัตรคนจนก็บ่ได้ เขาไปกดเอาบึ้นบึ้นว่าซั่น ข้าวปลาอาหารแห้ง กูบ่ได้พ้อหยังดอก บ่แม่นเจ้าบ่ไปลงชื่อติแม่ ลงแล้ว มันบ่ลงชื่อกู เอา มันบ่เขียนชื่อกูลงไป กูเลยบ่ได้รับนำเขาจักเทื่อ ก็ซ่างเถาะแม่ บ่เงินดอกหว่า กูก็บ่ได้ใหญ่มาย้อนส่วนต่างส่วนแล้งดอก ออกจากท้องแม่กูมากับแม่กูบ่ได้เอาส่วนต่างวางข้างกระด้งจักเทื่อดอก ก็แม่นอยู่ มี แต่ ล่ะสมุด แม่ กับปากกาเท่าละวางให้ก็ได้ ก็แม่นอยู่ แต่เพิ่นเว้ามาจังซี่ เฮาก็ปรับตัวเอาใหม่ มันจังสิควรสิถืกตัวแม่ เขาเจ้าเว้าพื้นหมดบ้านเบิดเมืองหั่นน่ะแม่ ให้มันเว้าไปโลด มันมีปาก กูบ่เงิด กูชินแล้ว เอ้า กูชินแล้ว ชินจังใดเดี๋ยวนี้แม่ คนเว้าพื้นกูนั่นกูมัก เอ้า ตรงกันข้าม เห็นบ่ คนเว้าพื้นฐานขวัญกู กินข้าวก็แซ่บ นอนก็หลับ โรคภัยไข้เจ็บก็บ่ต้อยบ่ซูนจักเทื่อ เบิ่งแต่กูไข้ขึ้น ไข้ขึ้น ไข้ขึ้น ขอบคนมันเว้าพื้นกูนั่นล่ะ ให้มันเว้าไปโลด การนินทากาเลเหมือนเทแกะ มันไม่แสบเหมือนเอาแหนบมาถอนหนวด แล้วจะไปแคร์มันทำไม กูบ่เงิด แม่นางเอ้ย ธรรมดาก็ไพบ้านปลูกเพ บ่จักหยุดดอกแม่ ก็แพ้ล่ะ กูว่าแพ้กูจะปลูกทำไม สุดหม่องใดสิเอาเลย บ่แม่นของให้ตองบาง มึงบ่ต้องมาสอนกูดอก จงละกำน้ำตอง สนองน้ำคำ ก็ข้าแต่เว้าอยู่บ่ว่า ถ้าเกิดปากบิดนะ ถ้าเกิดปากเบี้ยว อย่าสิแก้มเนอ แม่นบ่มีนั่นล่ะนะ ฮิแม่ โอ้โห โอ้ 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 นั่นเด้อ จังซั่นล่ะแม่เอ้ย ธรรมดาก็ไพบ้านปลูกแพบ่จักหยุด เห็นบ่สมหนังมึงตื่นผุบ่ มื้อนี้บ่ตื่นส่ำมื้อวานดอกแม่ มันอยู่ไกลซื่อๆดอก นั่งตั้งท่าได้อยู่ แม่เอ้ย ธรรมดาก็ไพบ้านปลูกแพบ่จักหยุด สุดหม่องใดสิเอาเลย บ่แม่นแนวให้ตองบาง จงละกำน้ำตองสนองน้ำคำกอ ข้าแต่เว้าอยู่ว้อว้อ หาเถื่อเกิดปากบิด หาเถื่อเกิดปากเบี้ยว อย่าสิแก้บ่มีเด้อคุณแพ คุณแม่ คุณแม่ บ่แม่นคุณแพ อีห่ามึงอยู่ จักละแม่ ปากเบื้องซ้ายมันเปิ้นไปซื่อดอก โม ฟังเบิ่งแม่ใหญ่ ฟังเบิ่งซอยกัน ฟังเบิ่งอีลูกทรบวง มันเปลี่ยนชื่อข่อยเป็นคุณแพคุณเผลอไปแล้ว ทรบวงปานนั้นเจ้าก็ได้เนาะ มึงมานับมาถือกู มึงก็จะเอิ้นกูว่าทั่วทิพย์ทั่วแดนหลาย อีแก้ว กูแม่มึงเด้อ บ่แม่นพี่นางมึงเด้อ จ้า ก็ว่าแม่อยู่หั่นล่ะแม่ กูพี่เด้อ เบ่งมึงออกนั่น จ้า บุ้ย บ่เอิ้นกูอีแม่ เอิ้นกูอีแพะ เอาแม่ โอ้ย อีบ่มีคุณใหญ่เอ้ย โอ้ นางย้านเจ้าเป็นบาปเป็นกรรม ซั่นดอก คิดจะเว้าจั่งใดมึงก็เว้า คิดสิว่าจั่งใดมึงก็ว่าเนาะ เอา ก็บ่ได้ว่าดอกแม่ อันนางย้านเจ้าเป็นบาปเป็นกรรมซั่นดอก เจ้ามาว่าให้นางบ่แม่นอย่างแม่นแนว บ่แม่นเรื่องแม่นข้อง มันสิปากบิดปากเบี้ยวเด้อีแม่ มันสิเบี้ยวเรื่องใด เอา ฮะ เบี้ยวย้อนหยัง เอา ก็ย้อนว่าเจ้ามาว่านางไปมักกันกับเพิ่นยาคูหั่นน่ะเด้แม่ โอ้ย โคตรจะแม่น เอา แม่นจั่งใด เพิ่นเป็นพระผู้ทรงศีล สิมาเว้าจั่งซั้นมันบ่แม่นอย่างแม่นแนวเด้อแม่ บ่แม่น มึงแล่นไปทรงเพลเฮ็ดหยัง เอา จั่งใด๋วางซาน ก็อยากได้บุญได้กุศลตัว จั่งไปหั่นหั่นน่ะแม่ กูฮู้อยู่ดอก เอ้า บุญมึงก็เอา เจ้าของบุญมึงก็สิเอา โอ้ย มันบอกไปตัวถีบตัวเด็ดเนาะ ให้มันเบี้ยวโลด คันว่ากูเว้าบ่แม่นก็ให้มันเบี้ยวเลย สายาคูงอขี้กระตือแปะซื่อๆ น่ะ เอ้า มันสิศักดิ์สิทธิ์ปานนั้นติ กูบ่ตื่นจำเหยียบก้านบักฮุ่งแห้งกันแล้วกันล่ะ โอ้ยแม่ บ่เงิน เจ้าก็ได้ ชาติพระบ่มีศีล จั่งใด๋จั่งวางซั่นเนาะ เจ้าก็ได้ มันเบี้ยวไปโลด แม่เอ้ย คันมันมีศีลอีหลี มันบ่มาว่าญาติว่าโยมไปโลด บ่ที่วัดที่วาซั่นดอก นั่นล่ะ นั่นล่ะ อีกอย่างหนึ่งนั่น เจ้าก็เว้าบ่แม่นอย่างแม่นแนว เจ้าจั่งใด๋จั่งไปโลภเอาที่ธรณีสงฆ์จั่งซั้น นางได้เห็นหมดซุอย่างซุแนวแล้ว ไปวัดมื้อนี้เพิ่นยาคูก็ซี้ให้เบิ่งหมด เจ้านั่นไปล้อมเอาที่ดินวัดที่ธรณีสงฆ์ เจ้าฮู้เมือข้างฮู้เมือโตเจ้าของบ่ยะนี่แม่ ไผพามึงเลาะ เอา ก็ยาคูเพิ่นก็ซี้บอกอยู่เด้ ขงเขตใดเพิ่นก็ซี้ให้หมดหั่นล่ะแม่ ยาคูใด เขาก็ยาคูง่องนี่ตัวแม่ โอ้ ยาคูง่องผัวมึง โอ้ จั่งใด๋จั่งเว้าจั่งว่าจั่งซั้น เจ้าก็ได้เนาะ มึงอย่าฟังแต่ทางเดียว เอ้า คันอยากฮู้เรื่องหมู่นี่มาถามกูพี้ มึงไปถามคนอื่นเขาก็บ่ว่าเขาชั่วดอก เอาดีใส่ตัวเอาชั่วใส่คนอื่น มันเป็นนิสัยมนุษย์โลก จ้า ตั้งแต่พร้อมตั้งโลกมาแล้ว ปากกัดตีนถีบ ดิ้นรนขนขวายเพื่อจะได้มาเป็นของเจ้าของ เพื่อครอบครองไว้ จ้า ไม่ว่าด้วยวิธีใดก็ตาม ถึงมันสิผิดศีลธรรมก็ซ่างเถอะ ขอให้กูได้มาครองไว้เป็นเจ้าของ อีใดลำก่อนกับอีนั่นล่ะลำม่วน อีใดฟ้อนก่อนกับอีนั่นล่ะฟ้อนงาม มึงยังมาอ่อนต่อโลกอยู่ มึงบ่ทันฮู้จักหยังดอก กอไผ่กูปลูกใส่แดน มึงฟังเด้อ จ้า ที่มันเกิดมา มันก็เกิดอยู่แดนนั้น จ้า และก่อนแม่สิปลูก แม่ก็หยับออกมา 5 วาแล้ว จ้า เที่ยกอไผ่มันแผ่ออกไป เป็นหยังกูสิบ่วางแผนมาก่อน เพราะกูรู้ว่าหน่อไม้มันเป็นแนวแผ่แนวปือ จ้า ที่มันแผ่ไปกับที่เฮา กูจั่งล้อมเอา แต่จั่งใด๋มาว่ากูล้อมเอาที่วัด กูหยับออกมาแล้ว 5 วานั่น เอ้า ที่มันบ่งออกไปก็มีแต่ที่กูนั่นล่ะ เอา จั่งใด๋จั่งวางซั่นแม่ เอา มึงคิดเบิ่งติล่ะ คิดจั่งใด๋ มึงเรียนมาสูง จ้า เอาคิดตื้นๆ บ่ต้องคิดลึก จ้า คันบ่แม่นที่ดินกูมาก่อนนั่น จ้า กอไผ่กูนั่นมันบ่กล้าปงออกไปดอก เอ้า บ่แม่นที่กู กอไผ่บ่กล้า มันเห็น ปง เห็นอยู่แล้ว สัจธรรมความจริง เอาแม่ เว้าจั่งซั้นมันก็บ่ถืกเด้แม่ ถืกบ่ถืกก็ตาม ออกฮอดไสก็ที่กูฮอดหั่นล่ะ เอา บัดเทื่อมันออกฮอดใต้ตารางศาลาเด้แม่ เออ คันมันเป็นไปได้ ให้กอไผ่มันตัดสินเอาเลย เอ้า ออกฮอดไสก็ที่กูฮอดหั่นล่ะ จั่งใด๋จั่งเว้าจั่งวางซั่นเนาะ เจ้าก็ได้เนาะ นี่ล่ะ อยากฮู้มาถามแม่ บ่ต้องไปถามคนอื่น จ้า กูนี่มันส่ำโตผู้เดียว หมาจนตอกอยู่แล้ว ผู้ใดบ่พอใจกับกูก็เชิญได้โลด จั่งใด๋ แม่นสิขึ้นไปลงไปศาลไส กูก็สิเว้าคำเก่า ของกู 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 ผู้ใดบ่พอใจกับกูเชิญได้โลด กรรมกร กรรมการ กรรมกินบักใด บ่พอใจกับกูเชิญได้เลย โตต่อโต กูบ่เกี่ยงน้ำหนัก ตีบ่สู้กูสิกัดเอา บ่งึดดอก เกิดเทื่อเดียว ตายเทื่อเดียวดอก ชาติหน้าจักสิได้เกิดบ่ได้เกิด นั่นละ ให้มึงจำไว้ จ้า ต่อจากนี้แม่สิบอกอีกจงๆ ห้ามไปส่งอีกที่สองเด้อ อย่าให้มีเหตุการณ์แบบนี้ขึ้นมาอีก ลองเบิ่งดู คันขัดขืน ลื่นแม่คิงต้องตายเมี้ยน อย่าแกว่งตีนไปหาเสี้ยน อย่าแอ่นอกไปหาหอก วัดกระจอกจั่งวัดใต้ บุญสิได้อย่าสะฝัน เข้าใจบ่ จะมาเฮ็ดคักเฮ็ดแน่เนาะ เจ้าบ่ย้านบาปย้านเวรเนาะ มึงจำไว้จนกระดูกมึงเข้าหม้อ จ้า ได้ฮู้เรียบร้อย บัดนี้เป็นจั่งใด ไปหานึ่งข้าว มาข้าวมาน้ำ มาก็สิมา นึ่งก็สินึ่ง ล้างถ้วยล้างชาม ล้างก็สิล้างอยู่ดอกแม่เอ้ย แต่ว่าให้นางไปขอสงบสติอารมณ์ก่อนเนาะ นางบ่ทันได้ล้างอยู่นี่ดอกแม่ ไปล้างยามใด มันบ่ายค่อยแล้ว ยามใดก็จั่งล้าง หาตอนนางสิไปเล่นซะก่อนแม่ จักหน่อยมันสิออกดายเว้ย เอาก็ซ่างเถาะแม่ ล้างก็จั่งล้างหั่นเถาะ นางสิไปเล่นวัดซะก่อนแม่ นี่ ไปเล่นวัดไสอีกล่ะ เอ้า ก็ไปเล่นวัดใต้นี่ตั๊ว เดิ่นกว้างๆ นี่ตั๊วเนาะ นั่น ฟังเบิ่งแม่ใหญ่ ว่ามันเว้ากันฮู้เรื่องแล้ว ขนาดข้อยห้ามมันบ่ให้มันไปวัดใต้อีก มันยังสิแล่นไปวัดอีกอยู่ แล้วมันเว้าบ่ฮู้จักภาษาคนอีหลีเนาะ เอา อยู่เฮือนเจ้าก็ฮ้ายก็จ่มเนาะแม่ ไผเฮ็ดให้แม่ได้ฮ้ายได้ด่า เอ้า คันบ่เรื่องความแม่ แม่สิด่ามึงบ่ เรื่องส่ำนี่ก็มาฮ้ายมาด่าเจ้าก็ได้เนาะ มึงเครียดหลายมึงก็กลั้นใจตายโลดไป เอ้า จั่งใดจั่งว่าจั่งซั้น เจ้าก็ได้ กูบอก แม่ กูสอนบ่ได้ก็กลั้นใจตายโลด หั่นล่ะ อยู่จั่งซี้เจ้าก็มาฮ้ายมาด่านางซั้น นางก็สิไปเล่นอยู่วัดเดิ่นกว้างๆ นำหมู่หลายๆ พุ้นแม่ เออ คันมึงเข้าวัดใต้ มึงเข้าวัดผิด กูสิบอกไว้เด้อ บ่ผิดดอกเนาะ โอ้ ให้มึงหันหน้ามาเบิ่ง เป็นหยังแม่ มึงส่องกระจกจักเทื่อบ่ เป็นหยังแม่ ใต้ตามึงคือเป็นคล้ำๆ แดๆ ดำๆ จั่งซั้น เอ้า คล้ำๆ จั่งใดเดี๋ยวนี้แม่ บ่แม่นมึงถืกของยาคูง่องละตินี่ เอ้า ถืกของอีหยังเดี๋ยวนี้แม่ โอ้ ไปวัดมื้อเดียว ติดอ่อนต่อนเลย แม่นมันใส่ขี้เผิ้งกาหยังล่ะ แม่ใหญ่ สมาติดไว้แท้ เว้าอีหยังก็บ่ฟังความ ในใจมันมีแต่ยามวัดยาคูง่อง ยาคูง่องอย่างเดียว เอ้า วัดใต้อย่างเดียว แม่ขอใช้สิทธิ์ความเป็นแม่ ห้ามลูกบ่ให้ไป ไปคือเก่าหั่นล่ะแม่ บ่ต้องมาห้ามนางดอกแม่ เบิ่งพุ้น แม่ใหญ่เอ้ย ก็มาเหลือใจไปคือเก่าพะนะ ซั่นล่ะแม่ นางไปก่อนเด้อแม่เด้อ บ๊ายบาย เออ มึงบ่ต้องมาบายบายแบะแบะกูดอก ไปเลย คันกูห้ามบ่อย่า ด่าบ่ฟังก็ไป ไปอยู่นำผัวง่องมึงเลย ไปโลดอีสันดานเด้อ กูจะมาเหลือใจซะเนาะ มันยังคิดว่ากูเป็นแม่มึงอยู่บ่ กูห้ามอีหยังก็บ่เคยฟังความจักเทื่อ ไปโลด ไปอยู่กับผัวมึงโลด ให้ลูกมึงแผ่ยืดๆ คือกะปูยามนาเต็มเดิ่นวัดดูโลด ลูกหนึ่งขาก็ให้ลูกหนึ่งออก คันลูกหนึ่งออกก็ให้ลูกหนึ่งขา คันลูกหนึ่งขาก็ให้ลูกหนึ่งออก ให้มึงหัวขาวจอกพอกจอกพอก เที่ยวค่ำจะหมอกกำเด้ออีแก้ว อีบ่ดับบ่ดีเออ สาธิตาปณะบัดนี้ มากล่าวถึงธิดาสาวของยายนกเอี้ยง เมื่อโต้เถียงกับมารดาของตนเองแล้ว เขาก็ไปที่วัดทันที พอไปถึงวัดแล้วก็นั่ง ณ ที่ควรส่วนข้างหนึ่ง ก็มี ณ กาละครั้งนั้นเด้ โส อาจาริโย บัดนี้ขอกล่าวถึงท่านสมภารวัด อาจารย์ง่อง เมื่อมองเห็นสีกานกแก้ว ออกมาวัดอีกเป็นครั้งที่สอง ก็แปลกใจจึงไต่ถามออกไปว่า โอ้ย แม่นมีเรื่องหยังน้อ สีกาเอ๋ย คือจั่งทรงสีเศร้าๆ ทรงเหงาๆ หน้าลาๆ แท้ บอกอาตมาเบิ่งกันนะ เป็นจั่งใด๋มาโศกมาเศร้าแท้ สันดอกสีกาเอ๋ย เอา หรือพยาธิเบียดท้องสันบ่ เจ้าจั่งง่วมเหงา เป็นจั่งใด๋มาคือเหงาแท้ สีกานกกาง นกแก้วเจ้าค่ะยาคู โอ้ ขอโทษ ขอโทษ ได้ยินแม่เจ้าเว้าว่าหั่นก็เลยกางนำสันดอก โอ้ย ลาวฮ้ายลาวด่านางตัวบ่หนึ่งนี่ก็ได้ จั่งซั้นล่ะอาจารย์เอ้ย เหตุที่นางโศกเศร้า บ่มีพยาธิเบียดท้องแนวใดจักอย่าง คือว่าในเดี๋ยวนี้นางได้ไปจาไปเว้ากับแม่นางแล้ว แม่นางนั่นก็เอาแต่ข้องเจ้าของ ถืกแต่เจ้าของ มีหนำซ้ำบ่ว่า มาว่านางนี่มาวัดใต้ ก็ยังว่านางมามักกันกับเพิ่นยาคู เอา จั่งใด๋จั่งว่าจั่งซั้นเจ้าค่ะ อ๋อ แม่นกเอี้ยงลาวเว้าว่าจั่งซั้นอีหลีบ่ จ้า แม่นางก็ว่าจั่งซั้นล่ะเจ้าค่ะ ว่านกแก้วมามักกับอาตมาว่าติว่า จ้า ปาด ลาวจั่งใด๋จั่งเว้าถืกเว้าต้องแท้ เอ้า เว้าถืกเว้าต้องแนวใด๋เดี๋ยวนี้ยาคู มันก็เว้าถืกนั่นตั๊วเนาะ เอ้า อันว่าเจ้ามักอาตมา ให้ถามแน่ล่ะ เจ้าค่ะ สีกาแก้วนั่นมักอาตมาเนี่ย ว่าเห็นกันจั่งซี้ หอนคิดนิกๆ นอกๆ แนกๆ ได้บ่นาง โอ้ย ยาคูก็ได้เนาะ เอ้า สิมามักจั่งใด๋ ยาคูก็รุ่นแม่รุ่นพ่อนางพุ้น นางบ่ได้มักดอกเจ้าค่ะ อายุไม่เกี่ยว สีกาแก้วเอ้ย มาอาตมาคือมักเจ้าคัก มักเจ้าแน่แท้ มักบ่กล้าบอกกล้าเว้าพุ้นนี้ เดี๋ยวนี้มักหลาย ฝังจิตฝังใจแม่นาง จะมาว่าจั่งซั้นแม่ใหญ่พระวัดใต้ สิบ่แม่นข้อยเข้าวัดผิดคือแม่ลาวว่าซะติยาย บัดหั่นเนี่ย ยาคูจั่งใดจั่งเว้าไปทั่วทีปทั่วแดนแท้ บ่เกรงอกเกรงใจญาติโยมแท้ นี่ คันออกจั่งซี้นางบ่อยู่ดอกเด้อ นางสิลาขึ้นบ้านก่อนเจ้าข้า เดี๋ยว สีกาแก้ว เจ้าสิโยไปไส อย่าฟ้าวไป เซาซะก่อน เอามาเซามือนำใบๆ แท้บัดหั่นเนี่ย ก็เซาละ ย้านเขาเมือบ้านเนาะ ย้านบ่ได้เว้าความในใจสู่ฟัง เอาว่าจั่งใดเจ้าข้ายาคู สีกาเอ้ย ฟังดีเด้อนางเด้อ จ้า คำว่ามักว่าฮัก ณ ในสถานที่นี้ ณ ที่นี้เด้อล่ะเด้อ จ้า อาตมาเนี่ยเว้าบ่ทันจบ อย่าฟ้าวเร่งฟ้าวรีบ อาตมาบ่มักนาง บ่ได้มักในรูป ในโฉม ในนาม ในความงามของเจ้าเด้อล่ะ จ้า อาตมามักเจ้าเนี่ยย้อนว่าเจ้าเนี่ยเป็นเด็กที่กล้ากัน สมกับเป็นกุลสตรี มีความรู้ สามารถไปเรียนรู้มาแล้ว กล้าเว้ากล้าจา กับคุณแม่ของเจ้า แม่นสิบ่สมหวังสมหมายก็ตาม แต่อาตมานั่นยกย่องว่าเจ้าเป็นคนกล้าเว้ากล้าจา มักในความเป็นนักปราชญ์ มักในความเป็นบัณฑิตของนาง บ่ได้มักในรูปเสียงกลิ่นรสโผฏฐัพพะหยังดอก จั่งละว่ามักในรูปในตนในโตซั่นดอกเจ้าข้า โอ้ย ไผสิไปมักน้อ คนละหุ่นคนละนามเนาะแม่ใหญ่เนาะ นั่นล่ะ แม่นบ่ อาจารย์เอ้ย คันแม่นว่าจั่งซั้นนางก็สิปรึกษานำเรื่องนี้ล่ะ แม่ของนางนั่น นางได้เว้าได้จาเหตุเว้าผลให้ฟังเบิดตัวอย่างสุดแนวแล้ว แม่ของนางก็บ่เชื่อ โอ้ จั่งใดก็สิเอาตั้งแต่ว่าที่เจ้าของ ที่กูอยู่พอปานนั้น ก็นั่นตั๊ว เฮ็ดจั่งใดบัดนี้ยาคูเอ้ย เพิ่นจั่งสิได้คืนที่ดินให้ มันเหมิดปัญญาละเด้เจ้าข้า โอ้ เจ้าก็เหมิดปัญญา จ้า บ่มี เอาความสิเว้าแล้ว จ้า มันบ่มีทางออกอันใดอีกแน่บ่เจ้าข้ายาคู บ้า อันนี้มันก็เป็นมาแต่โดนแล้วล่ะ เหมิดพู้นตั้งแต่พวกพ่อผู้ใหญ่บ้านมัคคทายก เหมิดพู้นแต่อาตมานั่นล่ะ ซอยชี้แนะ ซอยดึงลาวเข้ามาสู่ทางที่ถูกต้อง ลาวบ่ฟัง จ้า แต่ว่ามีทางหนึ่งล่ะนาง ทางใดเจ้าข้า ปล่อยลาวไปซะไป เอาปล่อยไปไส ให้ผลการกระทำหรือผลกรรมที่ลาวสร้างเป็นเครื่องตัดสินชีวิตของลาวซะ อาตมาว่านั่นนาง ให้เป็นจั่งใดก็เจ้าข้า ไผเว้าไผว่าไผจาลาวบ่ได้ ลาวบ่ฟังไผก็ปล่อยให้ผลกรรมตัดสินของให้ลาวซะ ว่าจั่งซี้ดอก โอ้ ให้กรรมให้เวรตัดสินว่าซั่นเถาะ โอ้ย ก็เท่านั้นล่ะตั๊ว ยาคูเอ้ย กรรมเวรนั่นมันคือหยังเจ้าข้า นางคือบ่ทันฮู้จักคักแน่แท้ โอ้ อยากฮู้จักว่ามันมีอีหลีติ กรรมมีเวรนี่มันคือหยังบัดติ จ้า เออ มาสั่งว่าแต่เจ้าก็สนใจในเรื่องนี้แล้วล่ะเนาะ จ้า นั่นล่ะ เอา เว้านางฟังแน่ เพื่อประดับความรู้ของเจ้าไปข้างหน้า อาตมาสิเว้าสู่ฟังเด้อล่ะเด้อ จ้า เอาเพื่อการกระทำของคนนั่น กรรมนี่มันคือการกระทำนั่นล่ะ กัมโมนาวัตติโลโก จ้า สัตว์โลกก็ตามแต่ คนก็ตามแต่ คันผู้ใดสร้างกรรมดีก็ต้องได้รับผลดี สร้างกรรมชั่วก็ได้รับผลชั่ว เอาบัดนี้อาตมาสิเว้ายาวๆ สู่ฟังเพื่อเข้าใจให้พ่อแม่พี่น้องได้ฟังนำ จ้า บัดนี้ ยาคูฟังสีกาอ้าง หนักเหลือบางหูตลอด ไปเด้อน้อสอดไปเหมิดทุกข้อ แทงข้อดอกทุกตอน มนุษย์เอ๋ย พวกเราร้อน ด้วยกิเลสและตัณหา ว่าโอน้ออวิชชาคือควันดำ นำบ่เห็นวิธีทาง นกแก้วเอ๋ย แสงพระธรรมบ่ยอมกลัว มัวนำกรรมน้อกลัวกิเลส เหตุว่าความกันอยากได้ จึงเข็ญเขี้ยว อยู่บ่อาย เลยเราเห็นผ้าฝ้ายนั้นสวยกว่าผ้าแพรไหมเด้อละนาง เกิดหลงใหลในความรวย นึกว่าตนดีล้น สาธุชนเจริญแล้ว เปิ้นกลัวกรรมน้อนำกรรมหนึ่ง โอ้ย ผู้หลงทำชั่วซา เขาจะเอิ้นดอกว่าพานหนึ่ง คันว่าสั้นกะแม่นด้าน ว่าเขียนอ่านบ่ตรงจุด สงสารเด้มวลมนุษย์ บ่มืดมัวนอตาหมวย บ่ควรไขว่ทำสร้าง ญาณบุญนอไว้ท่าขี้ โอ้ยเด้อนอ ตายแล้วตกอเวกี ไฟนรกกันอดเอา สิเผาไหม้เกสุมเน่ง คุณโยมเอ๋ย ยิ่งเว้าไปปะเตียงกุม นำสมโมติหลงผิดพลาด บัณฑิตเพิ่นกลัวกรรมบ่กล้าทำนอกความชั่ว ย้านเป็นงัวดอกเกาบี ย้านเป็นบีดอกแขววาก ย้านเป็นผากต้นไม้ บ่ยอมไกลอันชั่วซาเน่ง เสกาเอ๋ย เพิ่นยังว่าเอาธรรมะเป็นน้ำ จะโลมลูบกากใจเกียรติ ทางศีลผิด บ่ยอมเดิน มุ่งแสวงแต่ทางมุมเอก บ่ลงตมไม่มองคำ บ่ทำกรรมไม่มองคาบ ขึ้นซื่อบาปเพิ่นบ่กลัว โอ้ย กลัวย้านดอกซ้ำไฟเน่ง โลกเอ้ยหนอ โลกลุ่มไต้โพดหยุ่งใหญ่เกินประมาณ เมืองนิพพานเอ้ยน้อง จั่งแม่นไกลเนาะเอาแท้ ขอเซาแวะลงไว้ ในโอทานสมภารกล่าว คุณโยมเอ๋ย อันสมภารที่เป้ปนอีแม่เอ๋ย อกที่เป้เป้ปนละ เพราะความโลภ คันโลกนี้มันแสนเศร้า กล่าวมา โน โอ้ย โอ้ย น้อ โอ้ย น้อ น้อ แก้วเอ๋ย ดูราเจ้าผู้ผัวดอกลำ ที่สวยเด่นด้วยจรรยานางเอ๋ย อาตมาขอขอบใจที่ซอยหาทางแก้ แม้บ่สำเร็จได้ก็ยังไคก็นิ่งเปล่า ตัวนกแก้วเอ๋ย บุญกุศลแจ่มเจ้าคราวนี้เติมมานั้น เดี๋ยวนี้เธอนั้น อนับดียิ่งอีหลีละ นกแก้วเอ๋ย แม่นว่าไปเว้ากับแม่ แม่เจ้าบ่เห็นดีงามนำ ก็บ่ต้องเสียอกเสียใจเด้อล่ะเด้อ ถือว่าเฮาได้ทำหน้าที่ของลูกตรงๆแล้ว ปล่อยให้เวรให้กรรมตัดสินแม่ลาวโลดเด้อแก้วเด้อ โอ้ เว้าอยู่เดี๋ยวนี้ กรรมนั่นคือการกระทำว่าซั่นเถาะเจ้าค่ะ ยาคู แม่นละสิกา คันผู้ใดทำไว้ก็ต้องได้รับผลในสิ่งนั้น บัดนี้กรรมมีจักอย่างเจ้าค่ะ ตามที่นักปราชญ์ราชเมธีพระสงฆ์องค์เจ้าเพิ่นเว้าเพิ่นจ๋าเพิ่นสูตรท่องเรียนเห็น จ้า เพิ่นว่ามีอยู่สองอย่างเด้อล่ะเด้อ มีหยังแหน่เจ้าค่ะ กรรมหนึ่งนั่นเพิ่นว่ากรรมดี สองกรรมบ่ดีคือกรรมชั่ว จ้า กรรมดีอยากฮู้บ่ อาตมาสิยกขึ้นมาให้เป็นประเด็น จ้า ฟังเทื่อละข้อละข้อ จ้า กรรมดีคือหยังน้อเจ้าค่ะ ยาคู กรรมดีนี่อุปมาประไมยเอาไว้คือพวกพ่อใหญ่แม่ใหญ่ชาวบ้านว่าสีชมพูเนาะแม่เนาะ จ้า บ่ว่าสิเป็นยามเข้าวัดยามจำพรรษา โยมแม่เพิ่นก็พากันไปประพฤติปฏิบัติ บำเพ็ญศีล อุโบสถศีล แม้ตั้งแต่มื้อจังซี่ล่ะเป็นมื้อบุญมื้อทาน ผู้จังใดเพิ่นก็บ่ได้เอิ้นได้ว่านเด้ ได้ยินว่ามีบุญก็มาโลด คือเพิ่นแสวงบุญมาสร้างกรรมดี มาฟังเทศน์ มื้อนี้มีพระเดชพระคุณหลวงพ่อพระครูสุภัทรมงคล เพิ่นมาเทศน์ แม่ออกก็ตั้งอกตั้งใจฟัง กรรมเกิดทางวาจา ทางกาย ทางใจ คือกรรมดี ซ้ำบ่หนำ ได้อรรถรสคักๆ อินในเรื่องคักๆ โจกเข้าในถุงเพิ่นนั่นล่ะ ไปหาหยัง หาจตุปัจจัยมาฝากฝังไว้ในทางพระพุทธศาสนา ณ สถานที่นี้คือบ่อเกิดที่บุญสิเกิด เพิ่นบ่ได้มีหม่องอื่น เพิ่นเอาเป็นหม่องนี้ ธรรมะนี่ธรรมะนั่น คือเพิ่นแถมสมภาร คือเพิ่นทานเงิน ได้กรรมดีเด้อนางเด้อ นี่คือกรรมดี แม่น บัดกรรมชั่วแม่นหยังน้อเจ้าค่ะ ยาคู กรรมชั่วบ้า บ่อยากเปรียบเทียบไปไกลดอก เอายกตัวอย่างเฮือนเจ้าคือแม่ของเจ้าซะเนาะล่ะเนาะ เอามาเปรียบเทียบใกล้แท้เจ้าค่ะ เอา นี่ละหม่องเพิ่นสิรู้เด่นเห็นชัดละ เป็นตัวเจ๋งเลยในเรื่องละ ว่าซั่นเถาะ จ้า คือแม่นกเอี้ยงนั่น ลาวนั่นมีทิฐิในตัวของลาวหลาย ผู้ใดสิมาเว้าจั่งใดลาวก็บ่ยอมรับยอมฟังว่าถ้าลาวถืกอย่างเดียว จ้า จั่งกอไผ่จั่งซี้ล่ะ มันป่งออกไป ป่งออกไปแล้วก็ว่าเป็นของลาว แม่นผู้ใดสิมาว่าตัดออกเนี่ย ตัดโลด มึงอย่าเห็นดีกับกู ลาวว่าจั่งซี้ มาที่เฮาสิไปแก้ไขจั่งใดก็บ่ได้ ก็เลยว่ากรรมนี่คือกรรมบ่ดี มันสิสนองคนผู้กระทำซะเด้ เอิ้นว่ากรรมชั่วกรรมบ่ดีเด้อล่ะเด้อ โอ้ เรื่องกรรมเรื่องเวรนางก็เข้าจิตเข้าใจดีแล้ว แม่น บัดนี้กรรมเวรมีจริงบ่เจ้าค่ะยา มีล่ะเนาะล่ะ กรรมเวรนี่มีคักมีจริง มีแท้ๆ แล้วว่าซั่นต่อไป สาธุเด้อ คันกรรมเวรมีจริง ขอให้กรรมเวรต้องในทันตาจักเทื่อแหน่เด้อ เรื่องสิบ่ยืดเยื้อ คนสิได้สำนึกโต สาธุ เอา สีกาแก้ว จ๋า เว้าบ่ทันได้จบหม่องแม่เจ้าเป็นหยังจั่งไปสาปไปแช่งแม่เจ้าของ เอา อันพวกเจ้าเว้าฮอดอยู่นี่ก็แม่นกเอี้ยงของนางนกแก้วเด้ล่ะ ก็แม่นอยู่ สาธุแม่ บัดนี้คันเวรกรรมมีจริงให้นำทันตำลาวในแม่บัดนี้ จ้า โอ้ย แม่เจ้า แม่เจ้า แม่นางก็จริงอยู่ แต่ว่าบ่ให้ลาวเป็นหยังหลายดอก แค่อยากให้ลาวฮู้จักตนฮู้จักโตเจ้าของ โอ้ ให้สำนึก จ้า สำนึกแหน่ ไคก็สิติดตนติดโตไปในภายภาคหน้า มันสิแก้บ่ทัน สนุกเจ้าค่ะ เอา อาตมาก็ขอภาวนาให้สำเร็จความมุ่งหวังตั้งจิตตั้งใจของสีกา จ้า คันจั่งซั่นก็สีกากลับบ้าน คันมีโอกาสมีเวลาก็พิจารณา เอาเลย เอาเลย นั่น เสียงหยังล่ะ เอาคักๆ เลย ว้าย เสียงแม่ใหญ่นกเอี้ยงคักๆ บาดเนี่ย มึงสุมหัวกันเว้าพื้นกูเลย แก้ว จ๋า ถ้าบ่ดีแล้วล่ะ มึงว่ากูบ่ได้ยินติ มึงว่ากูบ่ได้ยินติ โอ้ย ไม่เว้าแฮง ลูกก็เพราะลูก พระก็เพราะพระ เข้ากันเป็นปี่เป็นขุยเลย มึงอย่าให้กูออกไปนี่เด้อ นั่น ยังสิคุ้มบอกว่าวัดอยู่แก้วกลับบ้านซะ หมู่เปรตบ่มีกกโพย เอาบุ้ย ปาดที่โทรมาคัก คันจั่งซั่นนางสิกราบลาก่อนเด้อเจ้าค่ะยาคู ไปซะล่ะ ไป เดี๋ยวเรื่องมันสิดังสิใหญ่กว้างเข้าไปอีกล่ะ เมื่อธิดาสาวได้พูดกับอาจารย์เป็นที่เรียบร้อยแล้ว จึงกลับไปที่บ้านของตน ก็มีนักกาละครั้งนั้นแล ตามาตาฝ่ายว่ามารดาของนางนกแก้ว คิดอยู่ในใจว่าถ้าหากลูกสาวของตนกลับมาบ้านเมื่อไหร่ แกตั้งใจจะด่าให้มันเสียหายๆ ไปเลย แต่ไม่รู้เป็นเพราะเหตุอะไร เกิดเจ็บปวดไปทั้งกายา แต่ก็แข็งใจ ร้องใส่ลูกสาวหวังจะด่าออกไปว่า มึงมาละติ อีนางเอกไง เอามาหยังแม่ อีขาขี้ เอาขี้ขากับว่าแน่ คันสิด่าก็ได้เนาะ เออ อีหมาเดือนเก้า เอา อีเข่าประดับดิน เอาคือไปว่าจั่งซั่นแม่ อีศีลบ่สร้าง อีม้างศาสนา เอาอย่าเว้าไปทั่วเลยแม่ อีม้าบ่มีแค่ เว้าค่อยๆ แน่ คนสิ อีแม่เลี้ยงบ้าน โอ้ย แฮง อีสานบ่มีเจ้า เอาแม่ อีเข่าบ่มีร้าน แม่ อีผาน เอา เอาแม่ เอาแม่ โอ้ย ไม่หยังมัน เอาแม่ จะเป็นหยังแม่ โอ้ย แก้ว เอา จะเป็นหยังจั่งนี่แม่ แก้ว แก้ว จ้าแม่ เอา แก้ว จ้า ซอยกูแน่ เอาแม่ จะเป็นหยังจั่งนี่แม่ เอา แก้ว จ้าแม่ มันแม่นอีหยัง มาทังมาแทงนำข้างนำ โอ้ย โอ้ย แก้ว เจ้าบ่ต้องมาตั๋วนางดอกแม่ หว่างหนึ่งนี่ยังยืนคำแอวด่าข่อยอยู่ มันเจ้าเรียกร้องความสนใจติ บ่เชื่อเจ้าดอก บ่ต้องมาทำท่าดอก โอ้ย มันบ่แม่นกูทำท่า อีห่าตำปอดมึงโด เอาบ่ยังล่ะเนาะ แม่ใหญ่ปอดข่อยบัดนี้ มันเป็นอีหลีอะ อ๋อ มันเป็นอีหลีติแม่ เป็นอีหลีแก้ว โอ้ เอามันเป็นอยู่ไสล่ะแม่ เออ มันแทงอยู่เบิดเนื้อเบิดตัว เอาอยู่หม่องใดยะนี่แม่ ตอนนี้มันแทงอยู่ทางหลังกู เอาก้มมานี่ แม่นางสิเบิ่งให้ แม่นหยังแทงอยู่นี่แม่ เอาคือบ่ เอา คันว่ามีฮอยถั่งฮอยแทง เห็นบ่ คือบ่มีแป้วมีแมงอีหยัง เออ แม่ โอ๊ย เอา มึงเอาหยังแทงกูอีห่ามึง เอา นางบ่ได้แทงเด้แม่ นางลูบเบิ่งซื่อ ๆ ลูบจังใด แทงจึกบ่หั่น มึงยังสิมาเถียงอยู่ บัดนี้ ลูกสาวหล่าตกใจ เอ้ย สิ้นสมิน ผู้ฟังเอ้ย เห็นแม่โพดโลดตีน บ้านลาวริมทางแทงนา โอ้ย ว่าแม่นแม่นี่กันแกล้งแหนมเบิ่งตาสงสาร คือสิเห็นทรมานเหลือ เหือไหลดอกไข่เขา ละเขาเมื่อเจอเห็นพ่อ เอือดหอนท้องสิแก้ซอย สิแก้ซอย อยู่ดีๆ แม่มาป่วย จนปัญญาลูกเต้า คำเว้าโลดบ่มี โอ้ย คำว่าแม่ แม่นี่ ส่ำพรหมเทพว่าถ้วยแทน ให้เจ็บเป็นตายแทน ลูกก็ยอมทำได้ โอ้ย อีนางแก้ว อ๊ะ แม่อดเอาเด้อแม่ โอ้ย แก้ว โรคอันใดน้อนี้ โอ้ย ช่วยแม่ คือผีแปลง โอ้ย คือเพิ่นว่า โอ้ย ตายกู ต้องผีไห้ ผีนา ผีปู่ตาย่าเฒ่า สั่นบ่เจ้าแม่ฉัน เอิ้นผู้นี้ผู้นั้น ให้มาซอยดูอาการ เฒ่าลงหานเอ้ย ลุงแดง แม่ป้าแพงเอาหน่อย พ่อใหญ่เส้นนาเบาซอย เฒ่าตาลอย เฒ่ายายกัง ไปเด้อเอิ้นเมิดคมเมิดควง ไทยเงินไกลและไกลมาเข้า ว่าสองแลงนา เอิ้นหาหมอ หมอกะมาน้อยอยากเท เพิ่นเซิงเมียเทิงหมางเมียน ฮอดพาเนนโนเทนจัว กะสอนตัวน้องเบิด อีกแล้วแก้ว อีกแล้วแก้วเอ้ย โอ้ย ช่วยแม่แน่ บ่ไข้ติแม่ บ่ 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 คือดอก ยินแต่เสียงข้างห้อง โอ้ย โอ้ยแม่ โอ้ย มันแกล้งกูอีกแล้ว สียงกังฮ้อง ว่ามีแนวมาแทง โอ้ยเด้อน้อ จักมันแทงหม่องใดแน่ คือสิเจ็บปวดหาย ไข้ข้าวเปียกเพโนเมโน เอิ้นหาหมอ หมอกะมาน้อยอยากแท้ เทิงหมอส่อง อีกหมอถาม อีกหมอลำ หมอสองพวกหมู่วอนผีฟ้า แม่ไปหาหมอแน่ กูไปหาหมอแน่ บ่เห็นมาจักคนซ้ำเนี่ย เพิ่นสิงสางเปิดเบียร์ แม่นางเอ้ย พ่องย้านผีโคตรเสือ อยากกินข้าวแตงพาย หนุยพ่องย้านผีลุงป้า ปู่ย่าตายาย มานำกันหลายผี จั่งแย่แทงมานาเจ้า น้าสาวโพยขวดเอาเข้า เมิดไปเอ้ย ตั้งสามกล่อง โอ้ยเด้อน้อกะบ่ท่องบ่ตอง ได้โหห้องนำทวี นะ เอิดหนทางแล้วหานี่ ทางสิซอยบ่มีเลย ไผผู้เคยเห็นมาบอกแน่นาแนวนี้ อยู่ดีๆ เอ้ย ได้ค้างห้อง ว่ามีแนวมาแทงทาง โยมแม่เอ้ย เขาว่าโรคอีหยัง อดบ่ไข้ปากเว้า เบิ่งเจ้า หมู่กะโยมนั่นล่ะนะ สัตว์ทางอยู่ นั่นนี่ แม่ เป็นจั่งใดอาการเจ็บอาการป่วยเจ้าแม่ ไข้แน่บ่แม่ คือบ่ปากบ่เว้าแม่ ใจเย็นๆ ใจดีใจงามไว้เด้อแม่ หายใจยาวๆ ไว้แม่ บาดนี้นะ ยายจะรักเอา ใจดีๆ ไว้เด้อแม่ อดเอาแม่ ข้าวผ่านตาน้อมืดหมอก คิดบ่ออกทอก้อย สะวอยลมปมกระดาน อดเอาแม่ เจ็บหม่องใดก็อดไว้ก่อนเด้อแม่ เป็นต่างเมืองต่างบ้าน อาการป่วยโพดสวยหนักเด้อน้อง ละเอิญตายบูดแปงอัก ซอยแม่เด้ออีนางแก้ว จ้าแม่ นางก็เบิ่งอยู่นี่ล่ะแม่ นางเอิ้นผู้เอิ้นคนมาซอยอยู่แม่ แก้วเอ้ย แม่นี่คงบ่ไหวแล้ว จากแนวใดเอ้ย มาทางแทง แทงทางแม่ แทงทาง โอ้ แทงทาง โอ้ เดี๋ยวว่าทั้งแทงมันเจ้าก็ได้ กูเจ็บหลายแก้วเอ้ย เจ็บหลายจนกูทางบ่ถืกเลย เอา ตั้งใจแม่ ใจดีใจงามไว้ เดี๋ยวก็เซาดอกแม่ โอ้ย น้อยกะแทงทางหลัง น้อยกะแทงเสียบสวง แต่บางครั้งทางอุทธรณ์ มันทางไปหมดปานนั้นติแม่ ทั่วกายาแมวห้องนอน ปานย่างกีบเอาองแก้วเอ้ย อดเอาเด้อแม่เด้อ คงบ่ไหวดอกมันดา แต่เกิดมาบ่เคย แม่อย่าเว้าจังซั่น คันแม่บ่อยู่นางสิอยู่นำไผล่ะแม่ เที่ยงนำข้อนำข้าง ข้างกระต่ายดอกหลังไหลแก้วเอ้ย อาการมันเป็นจังใดแม่ โอ้ย ว่าแต่แทงยามใด ปานเหล็กสีอ่อนนอน มันตำต้องเมื่อยสวอ ด อ๋อแม่ โอ้ย เจ้ากระไดแม่ มาขึ้นมาแม่ นางเสี่ยวเจ้าขึ้นแม่ หนึ่ง สอง สาม อึ๊บ เออ เอา โอ้ย เอาใหม่แม่ เอาใหม่ เอาใหม่ ตั้งใจดีๆ แม่ หนึ่ง สอง สาม อึ๊บ อีห่าตำปอดมึงเอ้ย เอา จังใดจังวางสั่นเจ้าก็ได้เนาะแม่ แม่นมึงฝึกกูแฮงเนาะ เอา เจ้าก็ผู้บักใหญ่หนึ่งแม่ ก็ฝึกแฮงตัวเนาะแม่ หัวกูถืกฝาปุบัดนี้ ไม่หยัง มันตะปูติ ห่ามึงเอ้ย เบิดแล้วเนาะกูก็ ตะปูน้อยอีนี่ มันได้เลือดอีหลีซะติกูไป โอ้ มาแทงกูสู่หม่องจัง เป็นแต่ธรรมะกูนั่งกับบ่ป้อมข้างกู เอาแม่ แม่บ่ยังดอกน้อย โอ้ย แก้วข้าคำแพงเอ้ย บ่ยังจังใดจังว่าจังซั่น นางสิอยู่นำไผแม่ แม่นหยังเว้ย มันมาเที่ยงโพดว่าเต็มที่เย็น โอ้ย สิแม่นหยังมาทางมาเที่ยงเจ้าละแม่ เที่ยงน้ำหลังต่างบ่เห็นบ่อนข่าว ทางที่สาวอย่าเว้าตอดแก้วเอ้ย สิเฮาเฮ็ดจังใดซั่นน่ะแม่ โอ้ย ย่านเขาลงอยู่ดอกเดิก เต็มที่แม่อ่อนเอง แม่อย่าเว้าแนวจังซั่น แม่ไปนั่งสิอยู่นำไผ นางแฮงเรียนแฮงอ่านอยู่แม่ เบิ่งจังหนึ่งคื จังแกล้ง ทำตาผิดสีแปงแก้วเอ๋ย แปงจังใดแม่ ทำท่าจังใด ยามมันเถียงข้าได้สะเดิดเด้อ เอาแม่ บัดมันแทงจะมาเฮ็ดคือแท้แม่ เฮ้ย จะคือปานนี้กูก็บ่ได้จักบาทอยู่ แต่นั่งหัวหล่ออยู่ซื่อ ๆ โอ้ มีแต่นั่งหัวหล่ออยู่ซื่อ ๆ ไปทางใดบุ จานนท์ก็ได้ ปล่อยแม่ใหญ่ถิ่มคือ ทางนี้เพิ่นกำลังสิมาล่ะแม่ เป็นขึ้นมาแต่ละคราว โลดอันใจบ่ฮอดตอง ได้โอ้อยู่จังกลาง นะ แม่ เพิ่นคือยังกลับคืนนี่แม่ ว่าโอ้น้องผู้ข้านี้ก็บ่เคยได้เว้นดอกวันพระหรือวันโกนเด้อน้อง สร้างกุศลสารพัด ไปวัดเหนือทุกวันมื้อ อันนี้พ่อใดนี่ พ่อเจริญติ ลูกเจ้าภาพไปใสเบิดเสีย ทานบูชาอาหารกล่าว ทางเพียว่านอปาพล นอปาพล มวลปัจจัยแม่กับปอน ขอกุศลจงซอยกำไม่กำให้ดอกไม้นี้ พี่เจ้าทางนอเจ้าตีกะติแตงดอกพระวาน แจงบวงสรวงทำทานในสวงเจ้าเบาเมือง ผีผีวงผีเสือ ผีลำธารน้อมห้วย ห้วยหอมแม่ ห้วยหอม โอ้ ห้วยหอม โอ้ย เจ้าจังใดยังว่าปิ้นท้องจังสั่นเนาะ โอ้ จักกูไปจังใดบุ เว้ามันถืกแน่แม่ เว้าดีๆ เว้าใหม่ กูเจ็บหลายลูกเอ้ย แม่ก็เจ็บว่าห้วยหอมนั่นแหละ จ้า ยังออกไปหอมห้วยจังใดบุ เจ้าก็ได้เนาะ โอ้ย ผีโกเสือบ่ปองดอง กะสิบอกให้ได้ ง่ายๆ เล่าดอกไก่กา ผิดผีเทิงผีป่ากะสิแตงดอกพาน แตงบวงสรวงทำทาน ให้สวงเต้าดอกเบาเมือง จ้า เสียเท่าใดบ่มีอัน เบิดเท่าใดบ่มีห่วง แม่ โอ้ย แตงนำเบิดสุข ขอให้ข้าดอกเศร้าสวง สวงเศร้าแม่ สวงเศร้า เออ สวงเศร้า ไหนว่าขอให้ข้าเศร้าสวงจังสั่นเจ้าก็ได้เนาะ เว้าบ่ถืกแล้วว่า แม่เอ้ย เป็นจังใดสมาเป็นจังซี่ คันเป็นแบบนี้นางว่าให้เจ้านั้นลองจมปากจมคำเบิ่ง หาเป็นนำผีตาผียาย ผีโคตรผีเสือสันดอก หาเพิ่นมาต้องมาซุนเจ้า เฮาส่องบ่เห็นหนเด้แม่ ลองเว้าเบิ่งจักวางจักคาวก็แม่ บ่เสียหายดอกแม่ มึงหมายความว่าจังใด เอ้า หมายความว่าผีพ่อใหญ่แม่ใหญ่ จ้า ผีเสือผีแซงมาต้องมาซุนกูติ นางก็คิดวางสั่นละแม่ สิมาต้องมาซุนหาสแต็กอีหยัง เอ้า เอากระจับ กินก็บ่ละ วันพระกูก็บ่ขาด หยาดน้ำหา สูบลิ้นสูบศีลเอาโลด เอาจักละแม่ บุญเข้าสากกูก็ไปส่ง สิ สิมาต้องมาสู้ลูกเต้าให้เจ็บให้ปวดเฮ็ดหยัง เอ้า บัดหามีแนวบ่ สันมันบ่ดีบ่งาม หาเฮาเฮ็ดบ่แม่นแล่นบ่เพียงแนวใด เฮาบ่ฮู้จักเด้แม่ เว้าก็บ่เสียหายดอกแม่ เว้าโลด เอาจั่งซั้นติ จ้า เอ้า จั่งบ่ย้านคนว่าเป็นผีเป็นปอบเนาะ เอา เว้าโลดแม่ บ่เสียหายดอก โอ้ย ผีพ่อผีแม่เอ้ย วิญญาณพวกเจ้าอยู่ทางไหน มาซอยลูกซอยเต้าแน่ พ่อจ๋าแม่จ๋า ซอยนกแน่ ผีพ่อใหญ่แม่ใหญ่ ผีปู่ย่าตายาย จ้า ผีอาวผีอา เอิ้นมาเหมิดโลดแม่ ผีป้าผีลุง ผีสูงผีต่ำ จ้า ผีดำผีขาว จ้า ผีลาวผีญ้อ จ้าแม่ ผีส่วยผีเขมร เอา ส่วยเฮาก็มีพี่น้องอยู่ติแม่ เออ สางปู่มึงเคยได้เมียเขมรอยู่ จ้า ผีส่วยผีเขมร จ้า ผีเจ๊กจีนหินห่อ จ้า ผีฝรั่งอังกฤษ เอา ฝรั่งเฮาก็มีพี่น้องอยู่ติแม่ เออ ยานสางใหญ่มึงนั่น สางแม่ใหญ่มึงได้ผัวฝรั่งอยู่ โอ้ สันติแม่ เออ จ้า ผีฝรั่งอังกฤษ พร้อมทั้งรวมมิตรผี หรือว่าผีรวมมิตร ก็คือเป็นตาแซ่บแท้แม่ ว้าย แซ่บจั่งใด มันบ่แม่นยำรวมมิตรเด้ออีนี่ จักแล้วว่ารวมมิตรนั่นก็คือแซ่บโลดเนาะ อาจจะแนวกินเนาะมึง อันเจ้าหมายความว่าจั่งใดซั่นน่ะ ผีรวมมิตรน่ะแม่ ผีรวมมิตรแม่หมายถึงทุกผีที่บ่ได้เอ่ยนาม จ้า บ่ได้ออกชื่อ จ้า ว่าจะแม่นผีก็มาโลด จ้า กูบ่เอิ้นแต่สามผีนั่นแหละ มันแม่นผีหยังแม่ ผีปอบ ผีกระสือ ผีกระหัง จ้า มึงสิเอิ้นมันมาดูติ โอ้ย เขาจักสิเอิ้นมาหยังล่ะเนาะ เจ้าก็ได้แม่ เอิ้นมากินตับมึงติ โอ้ย มากินตับเจ้าหั่นน่ะ สั่งว่าแท้ คันลูกเต้าเฮ็ดบ่แม่น แล่นบ่เพียงแนวใด จ้า ก็อย่าได้ฆ่าตายหงายไว้เถาะ จ้า ผิดดามเทื่อเบื่อดามที จ้า อ่อนลาบคาบหญ้าละละ จ้า อยากกินหยัง เหล้าโหยไก่ตายบ่ เหล้าไหไก่โต เออ ไหไก่โต จ้า ลาบไงไข่กัว ลาบงัวขั่วไก่ ขั่วไก่ติ จ้า ไก่กับไก่ ผลไม้เก้าอย่าง จ้า นี่ถืกอยู่แม่ น้ำเขียว น้ำแดง จ้า น้ำเหลืองแม่น้ำส้ม จ้า น้ำดำแม่น้ำโค้ก จ้า น้ำใส น้ำสไปร์ จ้าแม่ น้ำใสใจจริง เอา แม่นหยังแม่ น้ำใสใจจริง เอ้า ก็เหล้าขาวเด้ออีห่ามึง เอา เจ้าคือบ่ว่าเหล้าล่ะอีแม่ กูบ่ว่าเหล้า เป็นหยังแม่ กูย้านเพิ่นเมา เอาจ้า กูเว้าให้มันเป็นตาฟัง จ้า น้ำใสใจจริง จ้า น้ำสิงห์ น้ำช้าง จ้า แถมด้วย แม่นหยังแม่ 285 อาชาลีโอ จัดสุดโตเส้นไหวกูจ่ายเองดอก โอ้โห เจ้าก็ได้เนาะแม่ แถมด้วยแม่โขง จ้า ส่งมาฮอดหงปีกหักพุ้นละ จ้า ว่าจะส่วงจะเซา ฮอดบ้านพุทธนะ ลูกหลานสิไปเลี้ยงไปเกียดอก อีกบ่กี่มื้อทางหน้าก็วันพุธแล้ว ว่าแต่ส่วงแต่เซา คันแม่นส่วงเซาก็สิไปเลี้ยงไปเกีย อดเอาไว้ซะก่อน อดเอาไว้ก่อน เซาเอาไว้ก่อน เอ้า อีห่ามึง จั่งใด๋ยังว่าจั่งซั้นเจ้าก็ได้แม่ เขาบอกกูว่าหยังดอก จักล่ะ นางก็บอกให้เพิ่นอดเอาไว้ซั้นดอก ผีปู่ผีย่าเฮาหั่นน่ะแม่ ผีตาผียายก็ได้ ให้ผีอดไว้ก่อน จ้า วันพุธจักหน่อยก็บ่ดนดอก ได้ยินว่าอดเอาไว้ก่อน กูก็คือเห็นแต่บักไม้เนาะ โอ้ย เจ้าก็ได้เนาะ เออ อดเอาไว้ก่อนพ่อเอ้ย แม่เอ้ย พ่อใหญ่แม่ใหญ่ก็ดี จ้า คันแม่นผิดพลาดอีหยังก็ขอลูกอโทษให้ลูกให้หลานเด้อ จ้า อย่าฆ่าตายหงายไว้ จ้า ว่าไงเซาสิไปปลงผ้าหวานผ้าขาวดอก จ้า เป็นใดแม่ ไคแน่บ่แม่ ไคบ่ คือเก่าอยู่ เอาคือว่าจั่งซั่นแม่ เนี่ย อื้อลืออื้อลืออยู่ เอาจั่งใดจั่งว่าจั่งซั่นแม่ นั่นหัวพุ่งจกโก เอาบ่ไข้จักเม็ดติแม่ ว่า เอา สิเอี่ยมก็บ่เอี่ยม สิตดก็บ่ตด เป็นอื้อลืออื้อลือ แล้วบ่คือ ไปแล้วคือปลาหนองผือ แล้วบ่มีโตบ่อน เอา ตายแง่ๆ ตายแน่ๆ เอาจั่งใดจั่งว่าจั่งซั่นแม่ ก็คืออยากอยู่ เอา แก้วเอ้ย เว้าก็ได้แต่ตัวเว้า ข้าวนี่เสียบดอกแทงหนัก เอาแม่ เอา ตาย ตายกู ตายกู ตาย เอาจั่งใดมาออกทางศรีสะเกษจั่งซั่นบัดนี้ โอ้ ตายกู ตายบัดนี้ เอาบ่ไข้ติแม่ บ่เคยเอาแก้ว โอ้ย แนวใดก็ได้เว้าได้ว่าหมดละแม่เอ้ย แก้วเอ้ย หยังแม่ กูว่ามันบ่ได้เป็นนำผีดอก มันเป็นนำหยังซั่นน่ะแม่ คือว่าจั่งซั่น ผีเสียผีแซงกูบ่ได้เว้ายากปานนี้ดอก เอา แม่เอ้ย บ่ได้เป็นนำผีดอก นางบ่ได้เป็นนำผี นางก็บ่จักสิซอยเจ้าวิธีใดดอกแม่เอ้ย จนปัญญาคาความคิดนั่นล่ะ เมิดอย่างเมิดแนว เมิดเพลงสิร้องนำเจ้านั่นล่ะแม่ เมิดเพลงร้อง จ้า กูว่าร้องเพลงนี้ไป เอาเพลงใดจ้ะนี่แม่ ร้องไห้ก็แล้ว จมปากก็แล้ว มันยังแทงต่อ คือว่าจั่งซั่นเนาะบัดท่านเนี่ย หรือแทงไม่พอ จะเอาให้ตายหรือไรไม่รู้ เอาแม่ อันนางได้ยินเพลงนี้ก็ยินแต่ว่าเมื่อไหร่จะพอของเพลงแม่ใหญ่เดือนเพ็ญอำนวยพร บัดเจ้าร้องเจ้าว่ามาแม่นเพลงหยังล่ะอีแม่ เมื่อไหร่จะแทงพอ โอ้ย แม่นผู้ใดแต่งให้เจ้าล่ะแม่ เดี๋ยวกูแต่งเองนี่แหละ มาแต่งเข้าเจ้าของแท้ บ่เข้าจั่งใดแก้วเอ้ย ฮ้องไห้ก็แล้ว จมปากก็แล้ว ก็ยังแทงคือเก่าลูกเอ้ย จ้า แม่คงตายแท้ละแก้ว บ่เหลือแล้วแม่คิงลูกเอ้ย เอาแม่ บ่ให้ตายดอกแม่ ใจดีๆ ใจงามๆ ไว้แม่ ใจเย็นๆ ไว้แม่ แก้วเอ้ย บอกว่าตาย ตายคักๆ ตามหมอกลาวเป็นลาง บ่ให้ตายดอกแม่ อย่าเว้าจั่งซั่น ทรมานเหลือล้น จึงเศร้าบนดอกเศร้าเอ้ย สั่งมาเก็บแต่เหล้าเบิ่ง แม่นยังแทงนอกกาดอก บ่เคยปอง กะจังเห็นแก่ละนอน นอนอยู่ คุณโยมเอ้ย อัศจรรย์ใจแค่ หางยาวๆ สั่งบ่ได้ฮ้องนั่ง บัดกะต่ายหางแปะๆ บัดกะแตหางก่อมๆ สั่งมาได้นั่งฮ้อง อัศจรรย์แต่ทางม่อน กินแต่ม่อนสั่งโตใหญ่ อัศจรรย์เด้น้อ อัศจรรย์นกใส่ขวัญบ่มีถากไม้ มันคือได้ขึ้นอยู่โกน เป็นว่าจบลงในนิทานเรื่องกอไผ่ยายนกเอี้ยง อันนี้อาตมาภาพสิสรุปศรัทธาญาติโยม ได้สดับรับฟังในนิทานธรรมะคำสอน ในคติธรรมคำสอนในเรื่องนี้ก็ดี นี่แหละศรัทธาญาติโยม หลังจากที่แม่นกเอี้ยง หรือว่ายายนกเอี้ยง ลาวได้รับผลกรรมของลาว เจ็บนำตนนำโต ปวดนำกายาของลาวนั่น กำอิหยัง พะสิว่า กำอันนี้ก็คือกอไผ่ละยาย หน่อไม้ปีหนึ่งปีหนึ่งมันพ่นขึ้นในเขตที่ธรณีสงฆ์ ออกหน่อออกแหนงขึ้นมาแต่ละปี จักเท่าใดหน่อเท่าใดแหนง กอไผ่ม้วนนั่นก็เลยกลายเป็นเหล็กซี่ฮ้อนๆ ปานลาวลิ่มทังแทง แทงนำตนนำโตให้ลาวได้รับทุกขเวทนา ลูกสาวหล่าก็เลยเห็นแม่เจ็บป่วยจังซั่นแล้ว ก็เลยเว้าจังใด หาวิธีทางเว้าทางจาออดอ้อยแล้ว เว้าสู่อย่างสู่แนว เว้าผีเว้าสาง อิหยังก็บ่ส่วงบ่เซาขึ้น ก็เลยบอกให้แม่นั่นขอขมา ไปขอขมาญาคูเด้อว่าซั่น แม่ญาคูวัดใต้ วัดใต้นั่น ไปจม ไปขอขมาเพิ่น บัดเทื่อมันส่วงมันเซา บัดหามันดีมันเบยขึ้น ซั่นดอกว่า ทีแรกเพิ่นก็บ่ยอมเว้ายอมจ๋ายาย มันสิศักดิ์สิทธิ์ปานนั้นติ พระวัดใต้ ภาษาญาคูง่องว่าซั่น กูบ่เว้าดอกว่าซั่น พอแต่ว่าจั่งซั่น กำนั้นแฮ่งนำทวีเข้า แทงนำตนนำโตเพิ่มคูณสองแม่ใหญ่ เฮ็ดให้ลาวนั้นได้รับทุกขเวทนาอีก เจ็บกว่าเก่า แฮงกว่าเก่า ในที่สุดแล้วก็เลยยอมไปขอขมาเพิ่นญาคู ไปกราบไปกานเว้าขอขมา หามันส่วงมันเซา กูก็สิลองเบิ่งว่าซั่น เว้ากับลูกสาว คันส่วงเซาอีหลี คันเป็นว่าย้อนกูโลภเอาที่ดินวัดอีหลีนั่น คันส่วงเซาทันตายอีหลี กูสิถวายที่ให้ญาคูหมดว่าซั่นว่า ถือว่าเป็นการไถ่บาปไถ่โทษ ในที่สุดแล้วไปกราบกานเพิ่นญาคู ขอขมาลาโทษเพิ่น อาการที่เจ็บอยู่หั่นก็ส่วงเซาเป็นปลิดทิ้งแม่ใหญ่ เกิดอัศจรรย์ในจิตในใจลาว แล้วก็เลยถวายที่ที่ติดกันนำวัดใต้ สวนของยายนกเอี้ยงที่ติดกันนำวัดใต้ 16 ไร่นั่น ก็เลยได้ถวายให้แก่เพิ่นญาคูได้แปลงได้สร้าง ได้สร้างเป็นวัดเป็นวาสืบต่อ นี่ล่ะศรัทธาญาติโยม ฮอดหม่องนี้นิทานก็จบลง คติธรรมคำสอนในเรื่องนี้ หมู่เฮาทั้งหลายฟังเทศน์มาตั้งแต่ต้นจนจบ ก็อย่าสิเอายายนกเอี้ยงเป็นตัวอย่าง แนวใดบ่ดีเฮาก็ฮู้จัก แนวใดบ่งามเฮาก็ฮู้จักแล้ว แนวใดบ่ดีบ่งามเหยียบใส่น้ำ ย่ำใส่ตมเอาไว้โยมพ่อโยมแม่ คันแนวใดดีแนวใดงาม เฮาทั้งหลายนั่นก็นำไปประพฤติวัตร ไปปฏิบัติ ไปบอกลูกสอนหลานสืบต่อไปนั่นเอง อาตมาภาพในนามสำนักเทศน์มงคลธรรมเสียงทอง ขออนุโมทนาสาธุการนำญาติโยมผู้มีสติปัญญาดีทั้งหลาย ฟังเทศน์มาตั้งแต่ต้นจนจบในมื้อนี้วันนี้ ขอให้ท่านทั้งหลายจงเป็นผู้ถึงสุข ขอให้ท่านทั้งหลายจงเป็นผู้พ้นทุกข์ ขอให้พบดวงแก้ว ขอให้แคล้วบ่วงมาร ขอให้ครบพระศรีอารย์ในอนาคตกาลเบื้องหน้านั้นเทอญ มง ตีฆ้องจักสามมงในแม่เนาะ เอาละ บัดนี้เรียนเชิญเจริญพรเด้อ สิได้เชิญวิญญาณ เป็นวาระสุดท้าย โอกาสสุดท้าย เจ้าภาพเจ้าศรัทธาแต่งพระเวรออกมา